นั้นได้มาพบปะศรัทธาญาติโยมในเจ๊าวันนี้แหมเจ๊านึ่ง ซึ่งตรงกับวันตี้ 21 เดือนมีนาคม พ.ศ. 2564 ตรงกับวันอาทิตย์ เดือน 7 ขึ้น 8 ค่ำ ค่ำว่าเป๋นวันอาทิตย์ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย มาแล้วอาตมาภาพวันนี้ก็มาจ๊า มาจ๊าศรัทธาญาติโยม มาจ๊าอี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย มาจ๊าในวันนี้นะ เพราะว่าอาตมาภาพก็รอสัญญาณจากต้านพระครูอภิวัฒนวิกรม ผู้อำนวยการของเฮา วันนี้ฮู้สึกว่าก๋านถ่ายทอดสดถ้าจะบ่ค่อยดีเน่อ ศรัทธาญาติโยมเนาะ เน็ตมิกหายไปแล้วละ เอาละ ศรัทธาญาติโยม เปื้อบ่หื้อเสียเวลา ตางวิทยุออกอยู่ อาตมาภาพก็จะได้นำศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย เข้าไปไหว้พระเจ้าเสียก่อนเนาะ เข้าไปไหว้พระเจ้าเสียก่อน เอา ต่อไปนี้ก็จะได้สุมาห้ากดถากแบบโบราณล้านนาของเฮาเสียก่อนเนาะ เอ้า ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ ศรัทธาญาติโยมเนาะ ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ ลุกแล้วเนาะ กราบพระ กราบหนึ่ง กราบสอง กราบสาม สาธุ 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 ภันเต ข้าแด่พระปัญจนะแก้วห้าประก๋าน อันตรงอนันตญาณคุณวิเศษ อันเป๋นตี้เปิ้งแก่เตวดา และสรรพสัตว์ บัดนี้ก็หมายมีศรัทธาต้านผู้ฟังจุผู้จุคน และศรัทธาผู้ข้าตังหลาย ก็ได้สนงขงขวายตกแต่งแป๋งนบมายังอังคิธูปะบูปาราจา ดวงดอกข้าวตอกดอกไม้ลำเตียน มาจ๋ำเนียนไว้ปันเป๋นห้าโกฏฐาก สังวิภาคต้นหัวตี ผู้ข้าตังหลายก็น้อมถวายปู๋จายังพระมุนีต๋นศักดิ์สาดกับพระบาทและพระธาตุเจดีย์ ส่วนจตุยานตวนสองงามบ่เศร้า ข้าขอน้อมถวายปู๋จา พระธรรมเจ้าอันหอมหื่นถ้วนมี 84,000 พระธรรมขันธ์ ส่วนจตุวานตวนสามนั้นเศร้าก็น้อมปู๋จายังพระสังฆเจ้าตังหลาย หมายมีพระมหาอัญญาโกณฑัญญาเถรเจ้าเป๋นเก๊าเป๋นประธาน ส่วนจตุวานตวนสี่และปัญจขันธ์ตวนห้า ผู้ข้าก็ขอน้อมถวายปู๋จาและขอขมายังไม้สะหลีมหาโพธิลุกขาต๋นอันประเสริฐ อันเป๋นตี้บังเกิดสัพพัญญูเจ้า อันมีสาขางามบ่เศร้า ตี้ใบหน้ากี้ดกหนา มีฉายารุ่งเรืองเป๋นตี้อยู่ พระพุทธเจ้ามุ่งทรงญาณ ผู้ข้าตังหลาย จักขอถวายสุมายังกรรมฐานวิปัสสนาอันวิเศษ อันเป๋นเก๊าเหตุหื้อศรัทธาผู้ข้าตังหลายได้ไปจุยอด เวียงแก่ยอดนิรพานนั้นจุ่งมีเตี้ยงแต๊ดีๆ ขอพระแก้วเจ้าบุญมีตังห้าโกฏฐาก จุ่งอนุญาตมวลนา หิตามบาทาบาลีว่า อัจจยัง อัจจยโต ปฏิกันอาโต ทิสวา ดังนี้ ขอพระแก้วเจ้าตังหลายจุ่งมีเมตตา ไหว้นาปฏิกหาละโลดอดเสียยังโต้ษโผด หื้อกายก๋ายเป๋นอโหสิกรรม อย่าได้เกิดกาหนตางไปสู่เวียงแก้วนิรพาน แก่ผู้ข้าตังหลายจุต๋นจุ พระองค์นั้นจุ่งมีเตี้ยงแต่ดีๆ อักขิ บุพพาราจานัง ปูจาคารวะตานัง นิพพานาปัจจโย โหนตุโน นิจจัง อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ จุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ต่อไปเจิญอี่ป้ออี่แม่ศรัทธาญาติโยมตั้งใจ๋ไหว้คุณหลวงเป๋นระดับต่อไปเน่อ สาธุ สาธุ อะหัง วันทามิ สิรัสสะ อิติปิโส ภะคะวา เอกะวิสสะติ ปิตา คุณัง กะโข อาราธนา คุณพระปิตาเสวตจุ่งมาอยู่กำกว้าง ทวาทัสสะ มาตา คุณัง กะโข อาราธนา คุณพระมารดา 12 จุ่งมาอยู่กำซ้าย เอโกนะติงสะ กะโข อาราธนา คุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางก๋ายแห่งข้าพเจ้า ปัญญาสะ พุทธคุณัง กะโข อาราธนา คุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า คือว่าพุทโธ พุทธะ ก๋ำจัดออกไปหมู่สัพพะศัตรูตังหลาย อย่าได้เข้ามาใก้ตี้อยู่จักรวรรดิมณฑลนา จุ่งถอยหนีหื้อป๊น โดยเตจะคุณแห่งพระพุท ธเจ้า อัตตติงสา ธัมมกุณัง กาขออาราธนาคุณพระสัทธรรมเจ้า 38 จง เป๋นก๋ำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานี กู้สถานี ธัมโม ธัมมัส ก๋ำจัดออกไป หมู่สัพพะศัตรู๋อย่าได้เข้ามาใก้ จักรวรรดิมณฑล ตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณนา แห่งพระสัทธรรมเจ้า 38 นี้ สังฆะจะ จุตะจะ เจวะ ข้าก็อาราธนาคุณพระสังฆะเจ้า 14 จง มาเป๋นก๋ำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานี กู้สถานี สังโฆ สังฆัส ก๋ำจัดออกไป หมู่สัพพะศัตรู๋อย่าได้เข้ามาใก้ จักรวรรดิมณฑล ตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณพระสังฆะเจ้า 14 ติรัตนัง อะหัง วันทามิ สิทธัสสะ อิติปิโส ภะคะวา ทัชชะจาระกุณัง ข้าขออาราธนาคุณนา อาจ๋ารย์ 10 จาติ จงมาอยู่ทั่วอาก๋าร 32 อัตตกัมมัฏฐานัง ข้าขออาราธนาคุณพระกัมมฐานเจ้า 18 จงมาเป๋นทิพพมนต์สอดส่อ ส่องทวาทะสะปะโป ข้าขออาราธนาคุณพระคงคา 12 เอกวิสติธรณี ข้าขออาราธนาคุณพระธรณี 21 สัตตวาโย ข้าขออาราธนาคุณลมเจ็ดเตชะโส ข้าขออาราธนาคุณไฟหก นำมาเรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งหมู่สรรพสัตว์ บัดนี้ข้าขอ ราธนามาก๋ำจัดกั๋นจาย นาตโรโมตราย พุทธาสุนอาย ทาสุนีจะตนอยู่ได้ นะกะโรกะกุสะโตสัมภโว หุนตุ จุ่งบังเกิดเป๋นนา คือพระโกนาโคสะโต เป๋นอาโปธาตุน้ำ หื้อยิ่งทั่วกัญญา โมกะโตโคตะโมสัมภโว หุนตุ จุ่งบังเกิดเป๋นโม คือว่าพระโกนาโค เป๋นธาตุลม หื้อเถิดสมังสะและโลมา พุทธคาโลกัสสะโปสัมภโว หุนตุ จุ่งบังเกิดเป๋นพุทธ คือว่ากัสสะโป เป๋นเตโจธาตุไฟ ลังลันสังหารเป่าปัน อสรพิษกติยา ตั้งแต่เกสาโลมา นะกาตันตา ตะโจมังสัง มหาโด อัจฉิ อัจฉิ มิจจัง วะกัง หะทะยัง ยะกะนัง กิโลมะกัง ปิหะกัง ปะปัสสัง อันตา อันตา คุณัง อุนตะดิยัง กะเตสัง เปนะเสมัง อุปโล อิตัง เสโต เมโต อสุวาสา เกงโก สิงคานิกา ละสิกา มุตตัง มัตตะเก มัตตะลง ฝูงหมู่อสรพิษ กติยา กันได้ยิน ตุกาปะกะตะ หื้อวิ่งหนี ทะกะโต โคตะโม สัมภโว อุนตุ จุ่งบังเกิดเป๋นตา คือพระสิกยมุนี เป๋นปัทวี ธาตุดิน ยะกะโต ยะเมตตะโย สัมภโว อุนตุ จุ่งบังเกิดเป๋นยา คือพระสิกยะเมตไตร เป๋นอากาศธาตุ ฝูงหมู่สรพิษกติยา กันได้ยินตุกาปะกะตา ก็ทนอยู่บ่ได้ ข้าพุทธเจ้าจึงน้อมเบิกไหว้คุณอากาศ 10 ธาตุ คุณอาก๋าน 21 คุณอักขระ 33 คุณนิสสวาส คุณอัสสวาส คุณปัสสวาส กุณศีล 5 ศีล 8 ศีล 10 กุณศีล 227 กุณปัญญาญาณ กุณโสดา กุณนา สกิทาคา กุณอนาคา กุณอรหันตา กุณมรรคสี่ผลสี่ กุณนิพพานนึ่งเป๋นเก้า กับตังปริยัติธรรมเก้าเป๋น 10 กุณทานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา เต้าวติงสา ปารมีสัมปันโน พุทโธ นันทติกุณโณ วะตะโส ภะคะวา อันว่าพระสัตตาอนันตาธิคุณจักประมาณมิได้ จุมมูลทิพพะ ประมวลตนประเจียนตัง 84,000 พระธรรมขันธ์เสีย ตึงภายในและภายนอก อันว่าคุณพระฤๅษีนารอด คุณพระศรีนารายณ์ สีตะงัว คุณพระศรีตะไพร คุณพระศรีได้แสนโกฏ คุณบรรธิดาบส 18 คุณอันทรงวิชาแห่งพุทธเจ้าเตตาย คุณพระไสยาสน์ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณติสสาวก คุณบัณฑิตสามเณร คุณมหากัญจนเถร คุณตี้ 12 คุณพรหมวิหารตังสี่ แสนโกฏจักรวาล มาบันดาลผาปานอสรพิษ กัตติยา สุจาโตโลมา และอินทรีย์ กล่าวขออาราธนาคุณพระอภิธรรมาเจ็ดคัมภีร์ สังวิตาปุกัญญาปะ กล่าวขออาราธนาคุณนิกายตังห้า ติมะสังอังโก กล่าวขออาราธนาคุณพระวินัยตังห้า อัปปะจุบา ข้าขออาราธนาคุณสัทธรรมตังแปด จินาวาทะกัญญา ข้าขออาราธนาคุณจัญญา คือพนาตุกัสสะนาตุ จุ่งมาเป๋นดาบกามสิทธิ์ กาเหมันตา ข้าขออาราธนามาอยู่กังสาร ผู้ข้าจะฟันโดยไตรสรณคม พุทธังตัสสะมิ ธัมมังตัสสะมิ สังฆังตัสสะมิ นะโมนะตัสสะ สะตัสสะโม นะโมตัสสะ ปะสะโต ก็ขาดเป๋นผงธุลีตี้เหลืออยู่ในอินทรีย์นี้ไปอยู่นอกจักรวาล กูจักอ้างองค์การนะกิ่งบันดาล กูจักสาธวาน ปะอิมมาตานฝูงหมู่มารศัตรูก็ร้อนอยู่เร่ร่อนอยู่บ่ได้ กูจักปิดตะวันตังเก้า กูจักเล่าพระคาถาอสังวิสุโส ปุสสะปุปะนะปิตังนะทวะกะลังสมิท พุทธาสมิทตะวันตังเก้า กูจักเล่าเป๋นคาถา พุทโธจะมาจินโม เสตโตสารีปุตโต จะทักขิเณ อุตตะเร มุคคัลลาโน จะ อานันโท มัชฌิเม วัจจะ โกฏัญโญ ปุพพะโต ภะเก พยาเก จะ ขวัมปะติ อุปาทิ อธิหะเน คะเน จะ กัสสะโป อาโร เจวะ อิสะเน สัพเพเต พุทธมังคะลาโย ทวาปุจิตโต อุนตินิโตโก นิโรปันตะโว มหาเตโส สัทธาโสติ ภะวันตุเต เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย อาตมาภาพก็ได้ไหว้สวดมนต์ไหว้พระหื้อกับศรัทธาญาติโยม เพื่อเป๋นมงคลกับอี่ป้ออี่แม่แล้วเนาะ ก่อนตี้จะได้เข้าสู่รายก๋าน ได้อู้จ๋า ได้เอากำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาอู้ได้มาจ๋าศรัทธาญาติโยมนั้น อาตมาภาพก็จะได้ขอบคุณอนุโมทนาเจ้าของสถานีตี้ฮับสัญญาณในต๋อนเจ๊าช่วงตั้งแต่ตี๋ 3 เถิงตี๋ 5 เสียก่อน ก็อนุโมทนากับเจ้าของสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาวัฒนธรรมวัดฝายหิน 104.5 อำเภอเมือง จังหวัดเจียงใหม่ ขออนุโมทนา สาธุกับเจ้าของสถานีวิทยุของคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และอนุโมทนากับเจ้าของสถานีวิทยุแดนดินถิ่นล้านนา บ้านโรงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ 103.50 และสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก อำเภอจอมตอง FM 98.75 และอนุโมทนาสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม หลวงป้อเจ้าคณะอำเภอ 106.25 และสถานีวิทยุเน็ตเนวเรดิโอ 96.75 บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง วิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 สถานีวิทยุเพื่อการศึกษาพัฒนาและพัฒนาอาชีพ 103.00 ของอำเภอเมือง จังหวัดลำปาง อันนี้ช่วงตั้งแต่เวลาตี 3 เถิง 5 โมงเมื่อเจ๊าเน่อ ศรัทธาญาติโยม แหมกำก็จะได้ขอบคุณอีกสักช่วง แหมช่วงนึ่ง เอาละ ศรัทธาญาติโยม เปื้อบ่หื้อเสียเวลากับศรัทธาญาติโยม วันนี้จักได้นำสาระคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาอู้ได้มาเอ่ยอาทิตย์นึ่ง ก็ได้มาปะกั๋นเหีย เจ๊านึ่ง ศรัทธาญาติโยม ตะวานี้ก็ได้ไปร่วมทำบุญในงานปอยหลวงวัดป่าแงะ ตี้อำเภอเวียงป่าเป้า โอ้ ก็ได้มาพบปะศรัทธาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ตี้ได้ไปอู้อาตมาภาพในบนวิหารนั้นก็มีแม่รายปัตเตจะพร้อม โดยคณะศรัทธาญาติโยมก็นักหนา 10 กว่าท่านเนาะ แม่อุ๊ยป้ออุ๊ยว่า โอ้ ฟังท่านพระครู แต่ว่าเมื่อแลงก็ฮับโทรศัพท์จากแม่สาบ อำเภอสะเมิงก็โทรมา โอ้ ท่านพระครู บ่าเตสน์น้ำเตสน์ธรรมก็มาเน่อ 5 โมงจะเตสน์เน่อ แม่อุ๊ยตี้อยู่อำเภอสะเมิงเนาะ ก็ถ้าฟังบ่าเดี่ยวนี้ เป๋นก๋านอู้จ๋าหลักเนื้อธรรมซะก่อน หลักธรรมสั่งสอนซะก่อนเนาะ ศรัทธาญาติโยม ก็อนุโมทนาขอบคุณป้ออุ๊ยบุญเปง หรือว่านายบุญเปง นางจันแสง ชัยลังกา บ้านแพะใต้ หมู่ตี้ 7 ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน วันนั้นได้มาหาอาตมาภาพ บ่ได้พบอาตมาภาพ บ่ได้ปะอาตมาภาพ เพราะมีกิจนิมนต์ เพราะว่าญาติโยมถ้ามาแล้วบ่โทรหาอาตมาภาพก็จะบ่พบบ่ปะนะ ก็ได้เอาไม้ตานเตียนเขียนเตียนมาหื้ออาตมาถวาย เปื้อทำบุญอุทิศส่งกุศลหื้อกับป้ออุ๊ย ตุ้ย แม่มูล ป้อจื้น ป้อลอย แม่มอย ป้อจันแก้ว ป้อใจ๋ แม่เขียว ป้อยวง อาจ๋ารย์ติ๊บ มณีพอง อาจ๋ารย์คำปัน มณีพอง อาจ๋ารย์คำเนือง อาจ๋ารย์ดอก อาจ๋ารย์ปาน หันเหล็ก เนี่ย อาจ๋ารย์อานงค์ วัฒนา คมขำ ขอหื้อตี้เปิ้นได้ อาตมาภาพได้อู้มานี่ ก็ขอได้รับอานิสงส์ตี้ได้มาอาตมาภาพวันนั้นเนาะ ก็ป้อบุญเปง หรือว่านายบุญเปง นางจันแสง ชัยลังกา เปิ้นได้ฝากหนังสือเล็กๆ น้อยๆ คือกำป้อนปี๋ใหม่ ศรัทธาญาติโยม อาทิตย์หน้าก็เอามาเล่าหื้อฟังเนาะ แต่เฮาก็จะมาเล่าบ่าเดี่ยวก็จะเสียเวลา เพราะว่าเวลาก็ล่วงเลยไป ศรัทธาญาติโยม และอนุโมทนากับแม่อุ๊ย เปิ้นมาหาอาตมาภาพนั้นก็คือแม่อุ๊ย นี่แม่อุ๊ยเปิ้นมาจากแม่อุ๊ยบัวผา เทพกุณา เทพกุณา บ้านร่วมทำบุญบ้านหนองน้ำทุ่ง แต่เปิ้นลูกกรุงเทพฯ มา ก็ขอลูกเปิ้นมาส่ง หลายคนตี้อาตมาภาพจ๋ำบ่ได้ วันนั้นก็มาหลายคน ศรัทธาญาติโยม มาสองจุ๊บสามจุ๊บ สองหมู่สองเหล่า มาปะอาตมาภาพก็ดี บ่ปะก็ดี ญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ใค่ปะต้านก็ขอ ใค่ปะอาตมาภาพนั้นก็ โทรเข้าตี้มือถืออาตมาภาพว่าอยู่ก่อ เนี่ย ก็ 087-177-4469 เนี่ย เบอร์อาตมาภาพ ถ้าว่าอาตมาภาพจะอยู่บ่อยู่นะ เบอร์ตั๋วนี้เบอร์เดียว ศรัทธาญาติโยม ส่วนเบอร์ตี้อาตมาภาพอู้จ๋าในรายก๋านวิทยุมันปิดเลย ออกรายก๋านวิทยุละปิด 087 177 4469 นี่เบอร์ส่วนตั๋วเน่อ เอาละ ศรัทธาญาติโยม ถ้าอู้จ๋าไปยาวก็จะไปไก๋ติ๊กๆ อะ ศรัทธาเนาะ คราวตี้แล้วอาตมาภาพก็ได้อู้เถิงคนเฮาเนี่ย ศรัทธาญาติโยม สิ่งตี้หายากในโลกนั้นก็มีมากมาย แต่สิ่งตี้หายากตี้สุดนั้นก็คือเฮาได้เกิดมาพบ คือเฮาได้เกิดมาเป๋นมนุษย์เนี่ย สิ่งตี้ยาก และก๋านตี้เฮามีจีวิตดำรงอยู่ยืนยาว เฮาบ่มีโรคภัยมาเบียดเบียน สาม เฮาได้ฟังพระสัทธรรมของพระพุทธเจ้า และก๋านตี้เฮาได้หันพระพุทธเจ้าเนี่ย ก๋านเกิดเป๋นมนุษย์ตี้ยากตี้สุด ศรัทธาญาติโยม คนเฮาเนี่ย ถ้าได้เกิดมาเป๋นมนุษย์แล้วเนี่ย ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยมเฮา ต้านตังหลาย มันเป๋นบุญเป๋นกุศลกับตั๋วเฮา เพราะว่าเฮาเนี่ย ตี้เฮาจะได้เกิดมาเนี่ย มันแสนยาก ก๋านตี้เฮาได้เกิดมา เพราะเฮาบ่มีบุญเนี่ย ศรัทธาญาติโยม มันตึงบ่ได้เกิดมาพบปะแต๊เน่อ ถ้าเฮามีบุญกุศลเนี่ย มันก็จะได้มาเกิดมาพบปะ ศรัทธา เฮาก็จะได้มาเกิดได้พบในสิ่งตี้ดี สิ่งตี้เป๋นบุญกุศลกับตั๋วเฮา หนังสือได้หายไปละหั้น ตี้อาตมาได้จดมา เน้นมิกไปนี้ก่อนเน่อ ศรัทธาญาติโยมเนาะ เอา มันปิว ปิวพัดลมไปละหั้น ก๋านตี้เฮาได้มาเกิดมาเป๋นมนุษย์ เกิดตี้มัน อันนี้มันเป๋นบุญเป๋นกุศล ก็ ตี้มันได้มาเกิดมาเป๋นกุศล ศรัทธาญาติโยม เดี๋ยวก่อนเน่อ เดี๋ยวก่อน เดี๋ยวก่อน เดี๋ยวก่อนนะ เดี๋ยวมัน อันนี้มันหลุไปด้วย เอาละ ศรัทธาญาติโยมเนาะ ปะละ ปะละ เพราะว่าอันตี้ถ่ายทอดสดมันหลุไป เอาละ ศรัทธาญาติโยม ตี้เฮาเกิดมาเป๋นคนเป๋นมนุษย์มันแสนยาก แต่เมื่อเฮาเกิดมาเป๋นคนแล้ว เป๋นมนุษย์แล้ว เฮาจะต้องมีหลักธรรมในตั๋วของเฮา ศรัทธาญาติโยม หลักธรรมในตั๋วของเฮานั่นก็ ตี้อาตมาภาพจะได้อู้ได้จ๋านั่นก็คือ สัจธรรม ฆราวาสธรรมสี่ ฆราวาสธรรมสี่น่ะ ศรัทธาญาติโยม ถ้ามีตี้ไหนน่ะ จะทำหื้อคนเฮาน่ะ มีแต่ความสุขและความเจริญ ความสุขและความเจริญ ศรัทธาญาติโยม ฆราวาสสัจธรรมนั้นก็มี นึ่ง สัจจะ สอง ธรรมะในก๋านฝึกตน สาม ขันติ สี่ จาคะ ศรัทธาญาติโยมตังหลาย ลักษณะของสัจจะนั้น ศรัทธาญาติโยม ก็คือ มีสัจจะ ลักษณะของสัจจะนั้นก็คือมีความจริง ความจริงนั้นมีอะหยัง ความจริงนั้นก็มีความจริง มีความจริง มีความตรง มีความแท้ มีลักษณะห้าประก๋าน ต้านตังหลาย นึ่ง จริงต่อก๋านงาน สอง จริงต่อหน้าตี้ สาม จริงต่อวาจ๋า สี่ จริงต่อบุคคล ห้า จริงต่อความดี เนี่ยคือลักษณะของฆราวาสธรรมสี่ นึ่ง สัจจะ สอง ธรรมะ สาม ขันติ สี่ จาคะ ลักษณะของสัจจะนี่ก็ นึ่ง ก็มีความจริง ความตรง มีความแท้ และสัจจะมีลักษณะห้าประก๋าน จริงต่อก๋านงาน จริงต่อหน้าตี้ จริงต่อวาจ๋า จริงต่อบุคคล และจริงต่อความดี ญาติโยม ถ้าเฮามีสัจจะเนี่ย ก็จะเป๋นตี้ฮักของคนทั่วไป และเป๋นตี้ฮักของเตวบุตรเตวดา ไปตางใดเนี่ย คนเก่งขามนะ ศรัทธาญาติโยม มีคนเก่งขาม อานิสงส์แห่งคนตี้มีสัจจะ เป๋นผู้มีความรับผิดชอบในหน้าตี้ของตน เป๋นผู้มีความหนักแน่นมั่นคง เนี่ย และก็เป๋นผู้มีหน้าตี้เจริญหน้าตี้ก๋านงาน และเป๋นผู้ตี้มีคนเคารพยกย่อง และเป๋นผู้ตี้เชื่อถือ และก็หื้อสมาชิกในครอบครัวมีความสุข และเป๋นผู้ได้รับเกียรติ นี่คืออานิสงส์ของสัจจะ อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม เนี่ยคือนึ่ง เนี่ยคือจริง อานิสงส์ของเปิ้นนั้นก็มีอยู่ ก็เป๋นผู้ตี้รับผิดชอบหน้าตี้ของต๋น อย่างอาตมาภาพนี่เป๋นต้น อย่างต้านพระครูอภิวัฒนวิกรมเนี่ย ต้านศรัทธาญาติโยม จะเมื่อยกา บ่สบายกาอี้นะ ศรัทธาญาติโยม ก็คือมีสัจจะว่า โอ้ อาตมาภาพต้องรับหน้าตี้ในวันอาทิตย์เนี่ย เวลาตี 4 เถิง 6 โมง อาตมาภาพแม้นว่าจะไปตี้ไหน หรือว่าบ่จ๋ำเป๋นเนี่ย อาตมาภาพจึงบ่ละหน้าตี้อาตมาภาพตี้เปิ้นผู้อำนวยก๋านนั้นได้มอบหมายหื้อกับต๋นตั๋วของเฮาเนี่ย เป๋นผู้ตี้รับผิดชอบหน้าตี้ของต๋นเก่า ของต๋นเอง และเป๋นผู้ตี้มีความหนักแน่นและมั่นคง ใผก็ต๋าม คนใดก็ต๋าม อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ถ้ามีคนตี้มีสัจจะเป๋นคนตี้หนักแน่นมั่นคง แม้นว่าเฮามีเปื้อนก็ดี เฮามีใผตี้เป๋นกู้เฮาก็ดี แม้นว่าจะมีคนมาเล่าสาธยายว่าสิ่งนี้มันบ่ดี สิ่งนี้มันดี เอาเล่าสิ่งบ่ดีเข้าใส่หื้อเปื้อนเฮาก็ใผก็ดี ป้อแม่เฮาก็ดี ถ้าเฮามีสัจจะว่าเฮามีหน้าตี้ต่อหน้าตี้ของเฮานั่นน่ะ รับรองว่าเฮาจะต้องเป๋นคนหนักแน่นและมั่นคง ใผจุบ่ได้ ล็อกบ่ได้ ยิ่งบ่าเดี่ยวนี้ศรัทธาญาติโยม โอ้ อาตมาภาพหันแล้ว น่าอนาถใจ๋ ในเป๋นช่วงตี้เป๋นสิ่งตี้ญาติโยมจะหัน จะฮู้จะหันนั่นนะ ต๋ามบ้านต๋ามเมืองเฮาเนี่ย ก็จะว่าหื้อกั๋น จะนินทาว่าร้ายกั๋นเนี่ย แต่ผู้ตี้ว่าร้ายกั๋น ตี้นินทานั่น เปิ้นบ่ได้ฟังวิทยุ บ่ได้ฟังครูบาอาจ๋ารย์ เนี่ย และก็เป๋นผู้ตี้มีหน้าตี้เจริญหน้าตี้ในก๋านงาน ใผตี้มีสัจจะเนี่ย ศรัทธาญาติโยม จะมีหน้าตี้เจริญหน้าตี้ก๋านงาน เจ้านายเปิ้นมอบอะหยังก็เจ้านายก็จะฮักจะชอบ จะมอบบำเหน็จบำนาญ จะมอบรางวัลหื้อเป๋นต้น เป๋นผู้ตี้เฮาจะต้องเคารพยกย่อง ญาติโยมตังหลายตี้เฮายกย่องครูบาอาจ๋ารย์ทุกวันทุกวันนี่ อย่างครูบาเจ้าศรีวิชัยนี่เป๋นต้น ครูบาอาจ๋ารย์หลายรูปหลายต๋นตี้เฮาหันมาเนี่ย นี่หยังเฮาต้องไปกราบเปิ้น นี่หยังเฮาต้องไปไหว้เปิ้น เพราะเปิ้นมีสัจจะต่อตั๋วเปิ้น เพราะมีสัจจะต่อตั๋วเองเนี่ย ต้านตังหลาย เป๋นผู้ตี้เจื้อถือสมาชิกในครอบครัวมีความสุข ยิ่งเฮามีสัจจะแล้ว ในครอบครัวเฮาน่ะ จะมีความสุข บ่ต้องมาระหวาดระแวงกั๋นในครอบครัว กับจาวบ้านข้างเคียง หรือว่าคนตี้ไหนก็จะยกย่องตั๋วเฮา เป๋นผู้ตี้ได้รับเกียรติ ไปตางใดก็เปิ้นจะ คนก็จะเซิญเยินยอเนี่ย ต้านตังหลาย อันเนี้ยว่าสัจจะมีลักษณะ และสัจจะมีอานิสงส์ถึงห้าประก๋านด้วยกั๋น ต่อไปเป๋นธรรมะ ศรัทธาญาติโยม ธรรมะ ธรรมะคือก๋านตี้เฮาจะฝึกต๋น ฝึกต๋น ศรัทธาญาติโยม ธรรมะนี่นะ คือตี้เฮาจะต้องฝึกต๋น ฝึกต๋น ตี้เฮาจะฝึกต๋นอย่างใด ศรัทธาญาติโยม ก็ธรรมะนี่คือก๋านฝึกต๋น ฝึกต๋น ฝึกตั๋วเฮา ธรรมะคือเฮาจะต้องหลายอย่าง เหตุก๋ารณ์บ้านเมืองทุกวี่ทุกวันเนี่ย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมก็จะหัน มีก๋านมีงานก็ดี บ่มีก๋านมีงานก็ดี ได้ปะคนนั้นปะคนนี้ คนตี้เปิ้นขาดศีลขาดธรรม บ่มีธรรมะเนี่ย ศรัทธาญาติโยม จั้งสร้างความเดือดร้อนหื้อตั๋วเก่า และเดือดร้อนหื้อกับคนทั่วไป นี้เป๋นต้น เนี่ย ถือความเป๋นว่าธรรมะ ธรรมะนี่เปิ้นก็มีอานิสงส์นะ ศรัทธาญาติโยม อานิสงส์ของธรรมะนั่นก็คือเป๋นผู้ตี้ฝึกต๋นอย่างสม่ำเสมอ สอง เป๋นผู้ตี้มีสมาธิ มีความรอบคอบ สาม ไม่มีศัตรู สี่ เป๋นผู้สามารถในก๋านงาน ห้า เป๋นผู้มีปัญญาอันเลิศ ธรรมะในก๋านฝึกต๋นเนี่ย เปิ้นก็มีอานิสงส์ สมมุติเฮาปฏิบัติแต๊ๆ เฮาได้ทำแต๊ๆ นะ ต้านตังหลาย เฮาได้ทำกั๋นแต๊ๆ จริงๆ จังๆ เนี่ย ธรรมะนั้นก็คือมันเป๋นอานิสงส์จะเกิดขึ้นกับตั๋ว เหมือนกับเฮาฟังธรรมเนี่ย เฮาก็จะได้อานิสงส์ เฮาจะได้มีความฮู้ อย่างธรรมะเนี่ยเป๋นตั๋วตี้ฝึกตนอย่างสม่ำเสมอ อย่างเฮาเกยลุกเจ๊าเนี่ย ต้านตังหลาย เฮาเกยไหว้พระสวดมนต์เนี่ย มันก็จะทำหื้อเฮามีอานิสงส์ คือเฮาจะมีความจ๋ำละ และมีสติปัญญาเนี่ย สอง เป๋นผู้ตี้มีสมาธิรอบ มีความรู้ มีความรอบคอบ เฮาจะเยียะอะหยัง เฮาก็มีสมาธิรอบคอบ โดยตั้งตนอยู่ในความบ่ประมาท และเหตุก๋ารณ์นั้นเขาจะบ่ยังเกิดขึ้นกับเฮา และมีศัตรูนี่แน่นอน ศรัทธาญาติโยม ยิ่งสมัยบ่าเดี่ยวนี้ ตี้อาตมาภาพว่าเนี่ย ศัตรูเกิดขึ้นได้อย่างกำอู้น้อยเดียว ต้านตังหลาย กำอู้กำจ๋าเฮาน้อยเดียวนั่นน่ะ จะมีศัตรูเกิดขึ้นละ แล้วบ้านเมืองเฮาก็บ่มีสงบสุขละ อย่างศรัทธาญาติโยมก็จะหันต๋ามในทุกมุมทีวีเนี่ย บ่ได้เอาปืน บ่ได้อะหยังมายิงกั๋น แต่ใจ๊วาจ๋าพ่นใส่กั๋น ศรัทธา แล้วก็จะแตกแยกกั๋น สี่ เป๋นผู้ตี้สามารถในหน้าตี้ก๋านงาน ก็ถ้าเฮาก๋านทำงานก็ดี ถ้าเฮาตั้งใจ๋ ถ้าเฮาบ่มีธรรมะ มีความอดทนเนี่ยนะ ต้านตังหลาย งานเฮาก็จะล้มเหลว เป๋นผู้ตี้มีปัญญาอันเลิศ แม้จะใผจะมาหนีเฮาก็ต๋าม เฮาก็มีธรรมะ คือความอดทน ขันติคือความอดทน อดทนตึงก๋าย อดทนตึงใจ๋เนี่ย จาคะ ก็คือปันความสุขตี้เฮาอยู่ตวยกั๋นก็ดี เป๋นผัวเป๋นเมีย เป๋นอะหยังก็ต๋าม เฮาก็ต้องมีจาคะแบบแบ่งปันความสุขซึ่งกั๋นและกั๋นนะ อี่ป้ออี่แม่ศรัทธาญาติโยม ก๋านตี้เฮาจะพึ่งพาตั๋วเก่าเนี่ย ศรัทธาญาติโยม ก๋านพึ่งพาตั๋วเก่าเนี่ยเป๋นยาอันประเสริฐเน่อ เฮาจะไปหวังพึ่งพาคนอื่นเนี่ย จะทำหื้อเฮาลำบากเมื่อลุน ก๋านพึ่งพาตั๋วเก่าเปื้อ นึ่งเนี่ย เป๋นคนตี้มีนิสัยรับผิดชอบ ถ้าเฮาพึ่งพาตั๋วเก่าเนี่ย ก๋านงานเฮาก็จะไปได้เลย อย่างอาตมาภาพตั้งใจ๋จะไปวัดป่าแงะ แม้นจะขวาย แม้นจะค่ำ อาตมาก็ไปอยู่ พึ่งพาตั๋วเก่า พยายามไปเถิงจุดไหนปลายตาง เปื้อเฮาไปจะได้ไปเสริมงานเปิ้น เปื้อเฮาจะได้ไปหื้องานเปิ้นไปก่อยนะ ต้านตังหลาย สอง นิสัยรักก๋านฝึกตน เป๋นก๋านพัฒนาตั๋วเก่า สาม นิสัย เป๋นคนนิสัยตี้เข้มแข็งและอดทน สี่ เป๋นคนตี้มีนิสัยเสียสละ บ่เห็นแก่ตั๋วเก่า เนี่ย ก๋านพึ่งพาตั๋วเก่าเนี่ยเป๋นสิ่งตี้ดีนะ ต้านตังหลาย คนตี้มีความงามสี่ระดับ คนเฮาเนี่ย ต้านตังหลาย เป๋นคนแล้วต้องมีความงาม งามหยัง งามน้ำจิตน้ำใจ๋อะ บางคนหน้าต๋าบ่ดี แต่จิตใจ๋เปิ้นงามเนี่ย แต่อาตมาภาพไปปะตะวาตี้ปวกเวียงป่าเป้า ต้านตังหลาย งามอาภรณ์ คืองามด้วยเครื่องแต่งตั๋วและแต่งหน้า สอง งามร่างกาย คืองามด้วยรูปร่างผิวพรรณใบหน้า สาม งามมารยาท งามด้วยกิริยาวาจา สี่ งามจิตใจ๋ด้วยก๋านความดีตี้มีอยู่ คนเฮาเนี่ยมีความงามนะ ต้านตังหลาย ผ่อตางใดมันก็ม่วนละ ม่วนหูม่วนต๋าอะ งามอาภรณ์ คืองามด้วยเครื่องแต่งตั๋ว แต่ถ้าเฮางามอาภรณ์ด้วยเครื่องแต่งตั๋วก็คือแต่งตั๋วตี้อันประณีต ถูกกาละเวลา แต่งหน้าก็ถูกกาละเวลา เฮาจะไปเยียะก๋านนี่เนาะ เฮาจะไปปลูกข้าวปลูกนา แต่งต๋าเขียวคิ้ว มันก็บ่ได้ ต้านตังหลาย เพราะว่าหื้อมันถูกกาละเวลา งามเครื่อง ด้วยเครื่องแต่งตั๋วก็ อย่างเฮาไปก๋านไปงาน เฮาไปวัดไปวา เฮาใส่เตี่ยวสั้นก็ดี เฮาใส่เสื้อตี้มันรัดรูป มันก็บ่ดี เพราะฉะนั้นคนเฮาจะต้องงามด้วยอาภรณ์ คืองามด้วยเครื่องแต่งตั๋วและใบหน้า งามร่างกาย คืองามด้วยรูปร่างผิวพรรณใบหน้า ศรัทธาญาติโยมผู้ตี้มีศีลเนี่ย อย่างองค์พระพุทธเจ้าต้านตังผ่อเต๊อะ หรือว่าครูบาอาจ๋ารย์เนี่ย เปิ้นงามด้วยรูปร่างผิวพรรณวรรณะ โอ้ อายุเป๋นร้อยอะ ศรัทธาญาติโยม ผิวพรรณวรรณะเปิ้นยังเปล่งปลั่งอยู่ อาตมาภาพเกยไปปวกตี้แม่ปานเนี่ย แม่อุ๊ยนะ อายุเป๋นร้อย ต้านตังหลาย 100 ป๋ายแล้ว ต้านพระครู เปิ้นบอก โอ้ อาตมาภาพอายุน้อยเดียว เปิ้นอายุเป๋นร้อย ผิวพรรณเปิ้นยังเปล่งปลั่ง โอ้ อันเนี้ยเปิ้นว่าด้วยบุญด้วยกุศลตี้เปิ้นได้สร้างสะสมไว้ เตียวก็ได้อยู่ต้านตังหลาย นั่งยังได้หมด เหมือนอายุ 40 50 60 70 อันนี้อายุ100 ป๋าย เพราะว่างามร่างกาย งามด้วยรูปร่างผิวพรรณใบ และผิวพรรณและใบหน้า งามมารยาทคืองามกิริยาวาจา อันนี้สำคัญเน่อ ศรัทธาญาติโยม สำคัญมากๆ งามด้วยกิริยาวาจา ก๋านอู้ก๋านจ๋า เฮาหนุ่มเฮาก็ยกมือไหว้ผู้อาวุโสกว่า เฮาก็ต้องวางตั๋ว ผู้อาวุโสก็ต้องวางตั๋วไปต๋ามนั้น ด้วยกิริยาวาจาอู้จ๋ากั๋น โดยละอ่อนบ่าเดี่ยวก็ดี ต้านตังหลาย ป้ออุ๊ยแม่อุ๊ยเฮาก็ต้องเป๋นแบบเป๋นอย่าง อันนี้ของแม่อุ๊ยเน่อ อันนี้ของป้ออุ๊ยเน่อ อันนี้ของอี่แม่เน่อ เนี่ย เป๋นต้น บางคนเนี่ย อันนี้ของแฮเนี่ย แฮใส่ลูก ลูกก็แฮใส่แหมเนี่ย ศรัทธาญาติโยม ลูกป้อแม่บางคน นี่ของแฮนะ มันว่าของแม่เหรอ มันว่าของป้อแล้ว นี่ของแฮเนี่ย สุมาเด้อ ศรัทธาญาติโยมเนาะ แต่อี่ป้ออี่แม่ตี้ฟังรายก๋านนี่มี งามจิตใจ๋นี่ยิ่งดีเนี่ย ศรัทธาญาติโยม งามด้านจิตใจ๋นะ เนี่ย คนเฮาเนี่ย ศรัทธาญาติโยม งามจิตใจ๋เนี่ยเป๋นเรื่องใหญ่ จิตใจ๋ตี้มีธรรมะในจิตใจ๋ ไปตางใดก็คนก็ยกย่อง ยกย่องก็หื้อเฮานั่น เอาละ ศรัทธาญาติโยม เวลานี้ก็จะตี 5 แล้วนะเนี่ย เร็วผ่อนาฬิกาก็จะตี 5 ละ เฮาจะโทรไปตาง หื้อคนใก้ๆ โทรมาเนาะ ศรัทธาญาติโยมเฮาบ่ต้องแย่งกั๋นเน่อ เนาะ แต่ว่าแม่อุ๊ยเปิ้นว่า โอ้ แม่อุ๊ยปอปะตานเนี่ย คนตี้มันก้อยก็โทรแต๊ติ๊กเนี่ย อาตมาภาพก็ขอหื้อศรัทธาญาติโยมเนี่ยทั่วเถิงกั๋นเนาะ เอาใก้ๆ เสียก่อน คนตี้เกยโทรแล้ว เฮาก็แบ่งคนตี้มันโทรบ่ตัน เตื้อแม่อุ๊ย แม่ลอยผัดเลยจ้ะ แม่ปอปะตานเนี่ย ต้านพระครูล่ะ แม่อุ๊ยเต๊กบ่ตันเปิ้น ก็เป๋นอย่างอุ๊ยก็มีความเพียรพยายามอย่างอาตมาภาพอู้จ๋าตะกี้นั่นน่ะ เดี๋ยวอาตมาภาพจะได้เตสน์ธรรมนะ เจ้าภาพวันนี้ก็แม่เพ็ญขาวเตี้ย และก็แม่บัวผาเทพกุณา แล้วก็แม่สุขแก้วสอนศรีอนุสรณ์ หั้นโทรมาแล้วยังบ่ได้บอกนะฮะ บอกเบอร์เสียก่อนเนาะ 0828857225 เอ้า โทรมาแล้วฮะ เจริญปอน นมัสการเจ้า จากหลังการแม่สาว อำเภอแม่อายเจ้า แม่หยัง แม่หยัง แม่จันสมเจ้า แม่จันสม มันนี่ไปตางใด จ๊ะ โทรก่อนเปิ้น เดี๋ยวจะเข้ายากขนาด แม่จันสมเนาะ เนี่ย เดี๋ยวถ้าฟังเขานะเจ้า วันนี้ลูกควาย โอ้ ตี 4 ก็ถ้าฟังท่านอาจารย์ก็ออก แน่กะเนาะ ยินดีเน่อ เจ้า นมัสการนะเจ้า ฟังอยู่เจ้า ก๋ำลังให้ก๋ำลังใจ๋เจ้า เจริญปอน เอ้า โทรมาศรัทธา นั่น ฝากมาละนึ่งลาย เอาสักสองสามลายเนาะ แล้วก็ไล่ ไล่ ไล่ขึ้นมากำน้อย กำน้อยกะพดเพียประตู๋เจียงใหม่ไปเน่อ เอ้า มาละหั้น อ้าว ตี้ไหน อ้าว เจริญปอน ครับ ไหว้สาครับ ท่านพระครู โอ้ ป้อน้อยบุญปาน โอ้ มาจ๊าดีกว่าบ่มา มาจ๊าดีกว่าบ่มา วันนี้จ๊าหน่อยเน่อ ครับผม วันนี้มีบุญได้ฟังท่านพระครูหักวันนึ่ง ยินดีเน่อป้อเน่อ ก็ได้ฟังธรรมเน่อ ครับผม เจริญ ไหว้สาเป็นกำลังใจ๋ท่านพระครู เจริญปอนเน่อ 0828857225 ตี้ไหน ครับพระครู ตี้ไหน น้องเบลกำลังไปกาดครับ น้องเบล อ้าว น้องเบล อ้าว น้องเบลกำลังไปกาด สบายดีก็ สบายดี สบายดี อนุโมทนาน้องเบลเน่อ ได้เงินนักๆ เน่อ ครับ ไหว้สาครับ เจริญปอน น้องเบล นี่ น้องเบลคนขยัน 0828857225 ปอดีนี่ แม่อายมาแล้ว เมืองฝางมาแล้ว ประตู๋เจียงใหม่มาแล้วหั้น น้องเบล เอ้า คนตี้อื่นนะ ละปูน ละปูน ลำปาง เอ้า ว่ามาเน่อ 0828857225 ถ้ามาเลยเตสน์ธรรมแล้วนะ เมื่อเปิดโอกาสหื้อ เอ้า ว่าจะได้ ว่าจะได้ 0828857725 เจริญปอน ครับ สาธุพระครู โอ้ มีแก้วบัวโศก เอ้า อยู่ตี้ไหน จ๋ำเสียงกั๋นบ่ได้ ป้อบุญตาน มาละ ป้อบุญตาน โอ้ วันนี้ฟังท่านนะ โอ้ เป๋นบุญแต๊ ๆ น่ากา เมื่อนี้นะ บ่ได้ฟังน้ำเสียงเสียงปาก ได้ฟังธรรมต่อเน่อ ป้อเน่อ ครับ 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 ไหว้สาท่านเน่อ เจริญปอน ป้อบุญตาน เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินอยู่แม่สาดเสมิงเน่อ โอ้ อุ๊ยอินตะวานี่ เจ้า วันนี้ฟังได้แล้วเน่อ อุ๊ยอิน อุ๊ยอิน โอ้ ม่วนดีใจ๋ ก็ได้ฟังธรรมนะ ได้ฟังธรรมนะ เจ้า อุ๊ยอิน สบายใจ๋สบายก๋าย เออ เจ้า ต้านอยู่วัดหนองเหียงเนาะ เออ อยู่วัดหนองเหียง อุ๊ย เกยมาตางนี้ก่อ เจ้า ได้ไปอยู่ ถ้าเอาวันหน้าวันจ๋ามีโอกาสจะไปแวะ จะไปหาเน่อ เออ ยินดีนะแม่อุ๊ยอิน แม่อุ๊ยอิน เจ้า อุ๊ยอินอยู่กับใผ อยู่คนเดียวอะ อยู่บ้านแม่สาบอยู่คนเดียว เออ อยู่แม่สาบอยู่คนเดียวเนาะ ถ้าไปปุ๊บจะไปเอิ้นหาเน่อ เจ้า ญาติพี่น้องก็อยู่บ้านหนอง วัดหนองเย็นน่ะเจ้า อ๋อ อยู่หนองเย็น อาตมาหนองเหียง เจ้า มันเลยมาเพเน่อ เจ้า เจ้า ยินดีนะแม่เน่อ เจ้า ไหว้สา เจริญปอน เจ้า เออ เจริญปอน เจ้า กำลังเจ้า อันนี้แม่ปานีฟังเน่อ เออ ปานีฟังกา เจ้า ฟังอยู่เน่อ อ๋อ ปี้น้องฝาง ปานีฝาง ไปตางใดมา ไปตางใดมา ฟังอัน ยังไหว้พระโดยต้านพระครูอยู่นะเจ้า อ๋อ ยินดีได้ฟังเตสน์ต่อเน่อ เจ้า เจ้า เจริญปอน เจริญปอน แม่น้อยแม่หยวกไปจะไหน เจริญปอน แม่น้อย แม่น้อย กราบไหว้สาเจ้า ต้านพระครู อยู่ตี้ไหน แม่ศรีธรเจ้า เออ แม่ศรีธร ชัยปราการ ชัยปราการ เจ้า ดีๆ เน่อ เจ้า เน่อ เออ ยินดีนะแม่เน่อ เจ้า เจริญปอน เอาแม่น้อย แม่ลี แม่น้อย เอาแม่หยวก เอา เจริญปอน ตื่น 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 เจริญปอน เออ ไหว้สา นี่อยู่ตี้ไหน แม่น้อยอยู่สันโป่ง เออ แม่น้อยสันโป่ง แม่น้อยป้ออ้ายกา เจ้า โอ้ ได้ยินฮ้องอยู่เนาะ บ่าเดี่ยวเนาะ เจ้า วันนั้นก็ได้ยิน เออ วันนี้บ่ไปตางใดกา บุญจะไปกา โอ้ แม่น้อยสันโป่งสบายดีเนาะ เจ้า อยู่ในตี้นอนอยู่นี่ โอ้ ป้ออ้ายไปตางใด ป้ออ้ายนึ่งข้าว โอ้ ป้ออ้ายนี่เก่งเด้อ ขยันแต๊ๆ ป้ออ้ายนึ่งข้าว แม่น้อยอยู่ในตี้นอนอยู่ เออ แม่น้อย แม่น้อย แม่น้อยแม่หยวกก็มีเนี่ย หาว่าแม่น้อย แม่น้อยสองน้อยนะ หาว่านะ อยู่ตี้ไหน ยินดีเน่อ เจ้า เออ ยินดีเน่อ แม่น้อยเน่อ เจ้า แม่น้อยสันโป่ง อนุโมทนาสาธุเน่อ เจ้า เจริญปอน เจริญปอน แม่น้อยสันโป่ง ป้ออ้ายมาแล้ว เจริญปอน ไหว้สาเจ้า ต้านพระครู อยู่ตี้ไหน อ๋อ ต้นเผิ้งสารภี แม่ศรีเจ้า แม่ศรี แม่ศรี แม่ศรีต้นเผิ้ง เจ้า ฟังอยู่นะเจ้าเน่อ โอ้ โอ้ ได้ฟังต้านพระครูแล้วใจ๋ดีนะเจ้าเน่อ โอ้ ได้แม่ ได้แม่ฟังเตสน์ต่อเน่อ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน โอ้ มานักมาหลาย เจริญปอน ครับผม ท่าน ป้อชิดเน่อ แหงดง เออ ป้อชิด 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 ครับผม ป้อชิดอยู่บ้านหยังก่อ ป้อชิด บ้านยางปวนครับ เออ ป้อชิดยางปวน ยางปวนหางดง หมู่ 6 ตำบลหนองแก๋ว อ๋อ แล้วก็ป้อฟังตลอดนะป้อเนาะ ครับผม มันโทรบ่ติดนะ สายจนนี่ก็เลย ยินดีนะป้อเน่อ ตี้ติดต๋ามอาจ๋ารย์นะ ฟังเตสน์เน่อ ครับ ฟังตลอดครับ เออ ยินดีป้อเน่อ จ๋ำได้ เอาวันติ๊ดต้องเป๋นต้านนะ เออ นะ วันติ๊ดอาตมาตึงจะบุญมาจะได้ เพราะ 7 วันมาเตื้องเหรอ กดมาตึงว่าจนก็เบ้อเบ้อ เออ วันนี้คะแนนมาขนาดนั้นนะ ป้อ ยินดีป้อเน่อ เนาะ ครับผม เออ ยินดี ไหว้สาเน่อ เออ เจริญปอน ท่านอุบาสกก็ฟัง อุบาสิกาก็ฟัง เจริญปอน ไหว้สาเจ้า ท่านพระครู ฟังอยู่เน่อ อันนี้แม่ลอยแม่นก่อเนี่ย แม่ต๋า แม่ต๋า เออ เจ้า แม่ต๋า แม่ต๋าน้อยลำปาง เจ้า โอ้ แม่ต๋า อ๋อ ยินดีนะแม่ต๋าเน่อ ทางข้าพเจ้ามาเน่อเจ้า เจริญปอน เอ้า ได้เตสน์ธรรม เอ้า ก๋ำลังใจ๋เน่อ เจริญปอน เจริญปอน เอ้า มา กราบไหว้สาเจ้า ท่านพระครู เอ้ย อันนี้แม่หลวง แม่หลวง แม่หลวงสายฝน เจ้า เดินได้ไหมครู เออ แม่หลวงสายฝน ก็นึกว่าลืมกั๋นเนี่ย บ่ลืมเจ้า เพราะว่าหลับตื่นๆ นะจ๊ะ เออ หลับตื่นๆ นะกั๋นเนาะ เจ้า ยินดีแม่หลวงเน่อ เจ้า ก๋ำลังใจ๋เจ้า ขอบคุณ ก๋ำลังใจ๋เป๋นยาวิเศษเน่อ เจริญปอน อ้าว นี่ โอ้ แม่จันโสมเนี่ย แม่อายเนี่ย ป้อโน้ตบุญปันฝาง น้องเบล โอ้ คนขยัน ป้อบุญตันเนี่ย เจดีย์สามยอด แม่อุ๊ยอิน สำเมิงแม่สาบ โอ้ แม่อุ๊ยอินก็เพียรแต๊ๆ เน่อ จ๋ำละล่ะ แม่อุ๊ยอินเนี่ยนะ ลืมถามอายุเปิ้นฮะ แม่ปานีฝาง แม่ศรีธรชัยปราการ แม่น้อยจันโป่ง แม่น้อยเนี่ย อนุโมทนาแม่น้อยเน่อ แม่น้อยป้ออ้ายตี้จั้งเอาข้าวสารมาหื้อเนาะ เอาของกิ๋นมาหื้อถวายหื้อกับพระเณรในวัดหนองเหียงเนาะ เป๋นโยมอุปถัมภ์วัดนี่แหมวัดนึ่ง ก็ใจ๋บุญใจ๋กุศล ไปกาดก็ขอได้ขายข้าวขายของเนาะ เดินต้าเดินตางปิ๊กบ้านปิ๊กจองนั่นก็หื้อปลอดภัย ไปปลอดภัยมาปลอดภัย หื้อป้ออ้ายแม่น้อยเนี่ยมีสุขภาพสมบูรณ์ แหมคนก็แม่น้อยเหมือนกั๋นนะ อยู่แม่หยวกนะ แม่น้อยแม่หยวกเนาะ มีกั๋นน้อย ตังปุ้นก็น้อย ตังนี้ก็นิ่ว เอ้า แม่ศรี ต้นเผิ้ง สารภี อำเภอสารภี ป้อชิด บ้านยางปวนหางดง โอ้ ป้อชิดเนี่ยก็บ่ได้ปะสักเตื้อ แต่โทรมาหลายครั้งละ ว่าจ๋ำอาตมาวันติ๊ดก็ได้เตสน์ธรรมนะ ป้อปวนเน่อ เออ ป้อชิดเน่อ บ้านยางปวน แม่ต๋า บ้านลำปาง แม่ต๋าใน แม่หลวงสายฝนนี่ก็เมินนะแก มาโทรมาเนาะ เอาละ ตี 5 ละ ศรัทธาญาติโยม ถ้าบ่โทรจะเตสน์ธรรมแล้วนะ บ่หยุดแล้วนะ เวลามันน้อยเนาะ วันนี้ก็เป๋นวันพระวันศีลเนี่ย อาจจะออกสักตี 5:45 ทิ้งไว้ 15 นาที แต่ก่อนทิ้งไว้ 15 นาที เพราะนี้เป๋นวันศีล เอ้า จะโทรมาก็โทร เอา แต่ว่านี่แม่ลายผักเตจะบอกว่า โอ้ พระครูบ่สายน้อย เอ้า เอ้า โทรมา เอ้า อุ้ย กำ เจริญปอน สาเจ้า พาย อันนี้บ้านแม่ฮาว แม่แก้วบ้านแม่ฮาว หันชัดเลยเจ้า เออ แม่แก้ว แม่แก้ว บ้านแม่ฮาวเองเนาะ เจ้า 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 แม่ฮาวนี่อยู่อัน อยู่ลำปางนะแม่เนาะ เจ้า ลำปางเจ้า อ๋อ ฟังชัดเจนก่อ ชัดเจนดีเจ้า ได้ฟังเตสน์เนอะ เนอะ เจ้า เดี๋ยวเราฟังเตสน์ธรรม อ๋อ เจ้า ได้ฟังเตสน์ ฟังเตสน์ เจ้า ไปขึ้นหลวงไปละเจ้า ยินดีเนอะ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน นั่น แม่แก้ว แม่ฮาวลำปาง อ้าว เปิดโอสายหื้อสักสองสาย อ้าว สองสายสุดท้าย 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 ถ้ามีใผโทรอย่าปิดแล้วนะ แล้วจะเตสน์ธรรมแล้วเนอะ ได้เตสน์ธรรมแล้วนะ เพราะเวลามันหลายไปติ๊กเนาะ ศรัทธาญาติโยมเนาะ เออ โทรตี้ 082 885 7225 อันยังมี เอาสักสองสายสุดท้ายเนาะ เดี๋ยว แล้วผู้สายใต้ก็จะโทรต่อ นี่ เจริญปอน นมัสการครับผม เอ้า หลวงพ่อว่าไง ฟังอยู่ครับ หลวงพ่อว่า หลวงพ่อมีอะไรจะพูดวันนี้ เชิญนิมนต์นะ โดยสะเก็ด ครับ หลวงพ่ออะไรนะ หลวงพ่ออะไรนะ จำไม่ได้ก็แล้วกันครับ เออ จ๋ำเสียงได้แต่จ๋ำจื้อบ่ได้ อยู่วัดพระธาตุดอยสะเก็ดอะ อ้าว ครับผม เนี่ย นิพนธ์ครับ เออ ชื่ออะไรนะ นิพนธ์ครับ อ๋อ นิพนธ์ อ๋อ ว่าไง ว่ามาเลย มีอะไรจะพูด นิมนต์ครับ ครับผมกำลังนอนได้สักประมาณสัก 2 ชั่วโมงกว่าๆ นะครับ อ๋อ แล้วก็อาจารย์กับโยมที่สมัย อาจารย์ธวัฒน์ อาจารย์สมัครนะครับ อ๋อ ยินดีนะ ครับผม ขอบคุณอนุโมทนานะครับนะ ครับ ฟังประจำครับ นมัสการ ขอบคุณนะครับ ขอบคุณนะครับ เอ้า มาบุญมาริสา เจริญปอน หลวงพ่อนิพนธ์ วัดพระธาตุดอยสะเก็ด เจริญปอน ไหว้สาเจ้า เจริญปอน อยู่ตี้ไหน แม่ฟองเมืองดอน โอ้ แม่ฟองมาแล้ว แม่ฟองมา ถ้าแม่ฟองมาแล้ว ลำปาง ฟังเน่อ อ๋อ ยินดีเน่อ แม่เน่อ ยินดี เจริญปอน และแม่ฟองลำปาง เจริญปอน เอ้า มาเนี่ย เจ้า วันก่อน ขับมาฟังเจ้า เอ้ย นี่ตี้ไหนเนี่ย เมืองฝางเจ้า เมืองฝาง แม่หยัง เดี๋ยวก่อน เมืองฝาง เมืองฝาง แม่บัวคำอะ เมืองฝาง แม่บัวคำ ก่ำลังโทรมากั๋นเนี่ย แม่บัวคำ วันครั้งแรกเจ้า โอ้ แม่บัวคำ ใผบอกแม่บัวคำ แม่บัวคำ มันบ่ตันอะ มันบ่ตัน เจ้า แม่อยู่บ้านหยัง บ้านแม่งอนขี้เหล็ก โอ้ แม่งอน แม่งอนขี้เหล็ก อ๋อ เจ้า อาตมาว่าจะไปเอี่ยว เคย ญาติๆ ก็มีตะปุ้นน่ะ หนองเหียงก็เคยไปอะเจ้า ฮะ หนองเหียงก็เคยไปเหมือนกั๋นนะ หนองเหียงนี่นะ เจ้า มีญาตินั่น ป้าวันตี้เปิ้นเสียนั่นน่ะ ป้าวันป้าสาเนาะ อ๋อ เฮาบ่ได้ เฮาฮู้จักกั๋นเนาะ แม่บัวคำเนาะ เจ้า เออ ถ้านี้จะไปเอิ้นเน่อ เอิ้นมาเน่อ ถ้าเอิ้นนี่ ท่านอยู่ไหนอะ วัดหนองเหียงนะกะ อันบ้าน อันตี้เมืองฝางอะ ญาติอยู่ไหนอะ ญาติอยู่สันต้นเปา อ๋อ ใก้อัน เออ ใก้บ้าน เจ้า ใค่จะฟังอยู่ อาตมาจั้งไปเหมือนกั๋นนะแม่ อ๋อ สันตุเปานี่นะ เจ้า อาตมาก็หันนะ แม่งอน แม่งอน เนี่ย อันนี้จะเข้าไปหา แม่บัวคำอยู่ไหนเนาะ เจ้า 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 ยินดีนะแม่เนอะ เออ ยินดีนะแม่เนอะ เจริญปอนหั้น เมืองฝาง แม่บัวคำโทรมาครั้งแรก แม่งอน เจริญปอน เอ้า ไหนๆ กลับมาละ เจ้า เจ้า ไหว้สาเจ้า พ่ออาจ๋ารย์ อันนี้แม่ลอยก่ะ แม่ตุ๊เจ้า เออ แม่สุฝาง เออ แม่สุฝาง แม่ตุ๊ แม่ตุ๊เวียงป่าเป้าเจ้า แม่สุเวียงป่าเป้า อัน กะว่าปาตะปุต ชดปาตะเพ บ่ฮัด อ่ะ เวียงป่าเป้ากับ ฟังอยู่เนอะ เออ ยินดีนะแม่นะ แม่สุเนอะ เจ้า เจริญปอน ให้กำลังใจ๋เนอะ ขอบคุณ ขอบคุณเนอะ เจ้า เจริญปอน เจ้า อ่ะ เจริญปอน อ่ะ ได้จะปิดแล้วเนอะ แต่ อ่ะ ว่ามา เจริญปอน เจริญปอน สวัสดีเจ้า อยู่ตี้ไหน อยู่บ้านตะก้อลายลาวเจ้า โอ้โธ่ ตะก้อ เจ้า ฟังกู้ปี๋ ก็ฟังกู้วันกู้วันน่ะ แม่โทรหาหลวงป้อเจ้า โอ้ ตะก้อลายลาวเนาะ เจ้า เอ๊ะ ตะก้อ ตะก้ออยู่ปุ้นนี่กั๋นเนี่ยนะ ดอนจอยปุ้นเนาะแม่เนาะ อำเภอแม่สวยเจ้า จังหวัดเจียงฮายเจ้า อ๋อ แม่สวย แม่สวย แม่หยังฮะ อุยลา ศรีปุ้ยเจ้า อุยลา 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 อายุเต้าใด อุยลา เป๋นบุญ อันนี้เป๋นบุญของข้าเจ้าเน่อ ได้ฟังตุ๊ป้อ ได้ฟัง อุตส่าห์ฟังมาเป๋น 10 ปี๋ 20 ปี๋ กว่าโทรบ่ได้เจ้า โอ้ วันนี้ดีใจ๋เนาะ ดีใจ๋ขนาดได้หัน ได้ยินเสียงพระพุทธเจ้า โอ้ย ใจ๋มันมีความสุข ยินดีนะอุยเน่อ เจ้า บุญรักษาเน่อ อุยลาเน่อ เจ้า อายุ 120 เน่อ อุยลาเน่อ ตะก้อ ตะก้อ แบบนี้ บ่าเดี่ยวนี้แบบเป๋นคนไข้ติดเตียง โอ้ ใผกดโทรศัพท์หื้ออะ แม่น่ะกดคนเดียวแบบ เพ้อเขาแม่จ๋ำตุ๊ป้อได้ ฮะ จ๋ำได้อยู่กา เจ้า อาตมาอยู่ไหนอ้อ อยู่วัดหนองเหียงเจ้า อยู่หนองเหียง ปะกั๋นตี้ไหน บ่ได้ปะกำเตื้อน่ะ เข้าไปเต๊อะเนาะ แต่ก่อนเนี่ยแม่อย่างได้ แม่ไปวัดป่าจันทน์นะ วัดไหนตี้ไหนน่ะ ไปกู้วัดกู้วา แม่มีลูก แม่มีรถสองคัน แม่ก็เหมารถเข้าไป อ๋อ ยินดี บ่เป๋นหยังนะอุยเน่อ โอตาเน่อ ไปกู้เจ้าแล้วแม่ เออ ยินดีนะแม่เน่อ ยินดีเน่อแม่ลาเน่อ ยินดี เอ้า สายสุดท้ายแต๊ๆ เอ้า เจริญปอน จะเตศน์ธรรมแล้วนะ เจริญปอน เลยมาแล้วหั้น เจ้าค่ะเจ้า เอ๊ะ นี่แม่เหลียวเนี่ย เจ้า เจ้าฟังสุริยาแห่คำอยู่เน่อ เออ แม่เหลียว แม่เหลียว จ๋อมตอง จ๋อมตอง เจ้า ฟังตั้งแต่เจ๊าแล้วเจ้า เออ แท่งฟังท่านพระครูอยู่เน่อ เออ เออ ได้จะเตศน์แล้วนะแม่เหลียวเน่อ เจ้า เอ้า ขอสุมาเน่อ ขอสุมาเน่อ อันนี้เป๋นอย่างหมด เจ้า มันจะเกินเวลาเปิ้นเนาะ เอาปิดก่อน ปิดก่อนเน่อ แล้วเฮาก็โทรเนาะ สุมาเน่อ แต่บ่จะหนีไปไหนเน่อ จะเตศน์ธรรมแล้ว เวลามันจะจ้ำจ้นบ่านั้นเนาะ เออ สำหรับอานิส ธรรมสุริยาแห่คำนะ ศรัทธาญาติโยม ก็อนุโมทนากับต้านเจ้าภาพ ก็มีแม่เพ็ญขาวเตี้ย อุทิศบุญกุศลหื้อกับป้อปานแม่เงินจีนาอิ ต้าจ๊าง และนายอเดชชัยกวิน อุทิศส่งกุศลหื้อกับป้อสอนทรายกวิน และอุทิศส่งกุศลหื้อกับเจ้ากรรมและนายเวร อนุโมทนากับกัณฑ์เทศน์แม่สุแก้วสอนศรีอนุสรณ์ ศรีเตี้ย ศรีลาภรณ์ และอนุโมทนากับแม่บัวผาเทพกุณา ร่วมทำบุญกัณฑ์เทศน์ตานอยู่บ้านหนองน้ำทุ่ง ปากั๋นมาแอ่วหาอาตมาภาพ อนุโมทนาศรัทธาญาติโยมแม่อุ๊ยแก้ว แม่ราวลำปาง หลวงป้อนิพนธ์ วัดพระธาตุดอยสะเก็ด แม่ฟองลำปาง เมืองฝาง แม่คำ แม่บัวคำ แม่งอนขี้เหล็กเน่อ เวียงป่าเป้า และอนุโมทนากับศรัทธาตี้อยู่บ้านตะก๊อ อำเภอแม่สวย อุ๊ยล่า และแม่เหลียวจ๋อมตองเน่อ เอ้า ตั้งอกตั้งใจ๋ฟังธรรมเน่อ เออ นายเสนกะกับนางสุจดาจะเป๋นจาใดก็เจิญศรัทธาญาติโยมเน่อ คราวตี้แล้วเสนกะพร้อมด้วยละอ่อนตังหลายไปแป๋งวัดแป๋งวา ไป แป๋งวัดแป๋งวา ศรัทธาญาติโยม เอาแห่ก๊องแห่กองกั๋น เดือดสนั่นหวั่นไหวกั๋น แต่งเป๋นวัดเป๋นวา แล้วก็แต่งเป๋นป้อหลวง เอาปากนี้เป๋นกองนะ ไอ้ตั๋วนึ่งก็เป๋นกอง ตะตึงงง คนนึ่งก็ฟ้อนกั๋นไป แอะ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  แต่งกั๋นเป๋นป้อหลวง แล้วเหตุก๋ารณ์นั้นจะเกิดกับเสนากะ สุจดาพร้อมหมู่คนตังหลายจะเป๋นจาใด ก็เจิญอี่ป้ออี่แม่ศรัทธาญาติโยม ต้านเจ้าภาพและบ่ใจ้เจ้าภาพตี้ฟังน้ำฟังธรรมมรดกธรรมกำเมืองเน่อ สุริยาแห่คำผูกถ้วนสองเน่อ ตั้งอกตั้งใจ๋ฟัง ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนาสุริยาแห่คำผูกถ้วนสอง ก็มาเถิง เจ้าหมู่ปี้น้องศรัทธา จุ่งตั้งโสตประสาทหูดับฟัง จากข้างข้าพุทธกุณาตน มีเปียรกระตำบุญอันยิ่งยศ ปางเมื่อต้องเตียวไปในวัฏฏะสงสาร จุติญาณนิพพาน หื้อเป๋นเหตุภวชาตินักปราชญ์เจ้าได้กระตำมา ตถาคตเล ในกาละนั้นไส้ ไอ้เสนากะได้ต้องถามยังกุมารีตังหกกั๋นว่า ภันเต ดูราต้านตังหลาย มีกามกรรมปรารถนาขอ ป้อใค่บอกข้าอย่ากึ๊ดปิดบังว่าอั้น ส่วนนางจันตะตุมาได้ตอบถ้อยคำม่อนน้อย ปรารถนาหื้อลักษณะถ้วนตอนงามเปิ้นปอนเป่งปอย บ่ต่ำก้อยคนใน นางจุมาลี เฮานี้กับกอกปรารถนาหื้อเป๋นคนหื้อมีสำเนียงเสียงอันม่วนดังเสียงปิ่นคำ ส่วนนางกัลยาณีกับนางเมาวดีอุบลหนุ่มเนา ขอตอบเสนาว่าต้านปรารถนาเป๋นสันใด เฮาตังสามก็หื้อได้สันนั้นแล ส่วนนางสุจดาหนุ่มน้อยนึกต่ำก้อยหมองใจ๋ นึกในใจ๋ว่าเสนากะมันบ่อักหนังอัน จึงกล่าวสำเนียงเสียดสีว่า ข้านี้หมดใสเป่งปอย บ่ขอหื้อเปิ้นตะน้อยสักกะปอแล ตถา ในกาละนั้นเสนากะกุมารก็เป่าขัน กุมารตังหลายกุมารีพร่ำพร้อม พระนอกแก้วก็สอนเปิ้นว่า ขอหมู่เฮาตังหลายมวลหมู่ทุกคน อันเอาตนเกิดมากำเนิดในโลกเมืองมนุษย์ มันเป๋นบุญนักหนาปาปาน มีจิตใจ๋ผ่องแผ้วยินดี อย่าหื้อเสียสีเวลา โลตาอย่ามีวิชาพกอันตุ่มตอง อย่าหื้อมีทิฏฐิจดนั้นนา ขอหื้อมีวินัยตังหลาย พระไตรสรณคมอันประเสริฐบังเกิดกับตนนา หื้อถือดาบมงคลก็คือศีลห้านั้นแล อย่าพลาดพลั้งกะลาปฏิบัติต๋ามกำสอนของครูบาอาจ๋ารย์ กล่าวตานตี้ต้อย อย่ามีใจ๋ใฝ่ห้อยกั๋นบ่ดี มีเมตตาผานีต่อตนป้อตนแม่แก่ครูบา ปฏิบัติแก่ครูบาอาจ๋ารย์ ทำตนอย่าเป๋นอันตรพาลเก่งกล้า หื้อหากเฮียนศิลปะกำสอนนิทานนักปราชญ์เจ้า หื้อเป๋นแบบเบาประโยชน์จนา เป๋นพลานาบุญนาแก่ญาติกะมวลหมู่ อันแลตังสุตากั๋นเก่าเต้านาน ฝูงคนยิ่งใจ๋เลวตังหลาย ก็ฮับขายว่าสาธุ สาธุว่าอั้นนา แล้วเขาตังหลายก็ปากั๋นตี้ก๋องเมืองเซิง ฟ้อนเต้นเจิงลำไหล โอ เป๋นไปไปมาเสียงเอะฮาเดือดกั๋นสะเซา ในกาละนั้นไส้ก็มีจักกิมหลวงตั๋วนึ่ง อาศัยอยู่ในกวงในไม้ใหญ่ ได้ยินเสียงละอ่อนบ่ได้หยุดหย่อนเสียง เสียงตะดาดเนื้อเกินกอง ตนก็โอะร้องอึ้งอ่าง จักกิมก็ตกใจ๋ล่นออกจากฮูกวงไม้ใหญ่ มาอาตกก๋างกาละหมู่ละอ่อนตังหลาย เล่นหยอกย้อนไปมาวิ่งขึ้นแข้งขา หัวเข่าล่นเข้าป่า เข้าป่านุ่งเหล้านั่งสุจดา มันหมัดโนนาเคียดแค้นสะดุ้งตกใจ๋ฮ้องไววาย หาบหาบเล่นของก๋ายเขาตังหลาย ใค่หัวเอิดโซอยู่เป๋นหมู่ ตี้นั้นจักกิมหลวงตั๋วนั้นก็ปึ้มเป่าขะใส่หมู่ตะละคนน้อยใหญ่เข้าในเสื้อและผ้าครัวในเขาตังหลาย ฮับจอดเกี่ยวกอดทุกคนเสียงโกลาหลเกิดกองคนเดือดร้อนกั๋นเสียงดังห้อยหุยหุยกั๋นมา เอาเอ่ยแม่เอ่ยปี้เอ่ยมาจ้วยลูกเต้านั้นเล่า ปะลาเสียงเวทนา ล่ำร้องเสียงโศกเศร้า คนตังหลายปอแตกตื่นจังมาหัวขึ้น ก็ปอยอหัวเสียงมามัวนั่งไห้ตุ๊กข์มากมายแลนา คนตังหลายยินตกใจ๋ ลางพ่องก็กำปืน ลางพ่องก็กำลูกไม้ ปิดยะยำ ลางพ่องก็กำหอกดาบมีดพาขวาน และหมู่ขวายพ่องก็มีใจ๋อ่านดุด่า กาละนั้นใส่ขะไนสักกำ ลางพ่องก็กำหน้าไม้ธนู เล่นมาตูไปหน้อยในไปนอก ตุ๊กข์สะออกหนตางอ้องกั๋น เดือดกั๋นเศร้าๆ ว่าลูกเต้าใผกั๋นเล่นบ่ผ่อ เอิ้นบ่ก่อเถิงสถานตี้นี้ หมู่ละอ่อนตังหลายกั๋นเถิง รอดแล้วก็เดือดหาด่ากั๋น ไห้หุยหุยกั๋นนักแก่ เสียงนั้นแปดเนือนนางละละอ่อนหมู่นั้นตังหลาย แล้วก็ปันบ่จากำจิ้งอาจาจักกิมหลวงใหญ่เมาออกจากกวงไม้มาไล่ผู้ข้าตังหลายล่นพาไปจอดอกตลอดหน้าหลังแวดอ้อมไปมาแข้งขาหัวเข่าขาเฉิงกูกั๋นนะ นั่งหัวปอนยาเยือกเต้ากิ้งเกือกไปมา มีโศกาล่ำลองบอกแก่คนตังหลาย ก็มีอันแลนาตถาในกาละนั้นเล่า คนตังหลายเฮย ก็ปากั๋นไห้หุยหุยดังอั้น เขาก็กึ๊ดตันกึ๊ดนิกา กึ๊ดว่ามันตั๋วกึ๊ดนิจจา สูเจ้ามาเล่นอย่างอี้ แป๋งพระธาตุศาลากุฏิวิหาร แป๋งสถานพุทธรูปเจ้าเยียะบ่ถูก มันผิดศีล มันผิดธรรมแลนา สะลิดสูตึงบ่ดี ปากั๋นต๋ามตี๋ต๋ามกา ดุด่าเสียอาย ปากั๋นทลาย ลุวิหารสารบาทเจดีย์พุทธปิมปา เขาก็จวนกั๋นกั๋นดานี ปองกุมารีกุมารอ่อนน้อยก็ปี้ปอกเฮือนก็มีวันนั้น ตี้นั้นเศษนกะกุมารอันสถานตี้สร้าง ถูกเปิ้นเตะเสียหาย มีโทมนาใจ๋ต๋ามก้อยเสียดายบ่น้อย ลวดใจ๋อันเจิญหมู่หนุ่มเต้าเฮาตังหลาย ปิ๊กตี้เก่าคืนเฮือนเอา ว่าอั้นก็ปากั๋นละกาดมาเถิงอาวาสเฮือนต๋น ฟังป้อแม่ฮ้องว่า ป้อเอ๋ยแม่เอ๋ย อิดอ่อนนา อิดอ่อนและอยากกิ๋นข้าว สังเล่ากิ๋นจารีบไปมา ยังบ่ตันเถิง ป้อแม่ก็กำเข่งดุด่า ไอ้อีด่าลูกคนนี้ ปากั๋นไปเล่นตี้ไม้ตี้ตึงดินและทรายขี้ฝุ่น ตั๋วป้อเป๋นหุ่นผีปาย เป๋นสันใดจูบ่กิ๋นทรายกิ๋นแกบ จักมาแอบกิ๋นข้าวเยียะหยัง ก็ขอไปไอ้เศษนากาลูกปุระปุณณะ ว่าอั้น อันละอ่อนตังหลายก็ปากั๋นนะ เป ปิ้นหมู่จักไปสู่เฮือนไอ้สุรกะต๋นป้อ อันเจ้าหนอปุตตาเดินมาดังอั้น ปากั๋นล่วงหลานฮ้องในใจ๋ว่าลูกต๋นจักกิ๋นข้าว ฮักลูกเต้าเหลือใจ๋ อันว่ากลัวจักเสียนิสัย นากาหันลูกขึ้นเฮือนมา จึงบอกว่าแก่ปุตตาลูกเต้าเสนากาเฮย จักกิ๋นข้าว ปาเจ้าหมู่ไปกิ๋นเหีย ปากั๋นเอาไปฝังตี้ดินหิมเก๊าเสามงคลอั้น แล้วก็กำกิ๋นกั๋นก็อั้น ปากั๋นขุดกิ๋นกั๋นเต๊อะว่าอั้นตี้นั้นนา ตี้นั้นในเสนากาพร้อมละอ่อนก็มีใจ๋อันมีจิ่มบอกกะลา ปากั๋นไปปื๊นตะล่างตี้เก๊าไม้เสา หันเข้าปากั๋นขุดเอาขุมใหญ่ แล้วเข้าใจ๋ว่าเป๋นข้าวป๋าอาหาร ป้อแม่ฝังไว้ตี้หูอั้น เสนากาก็เอามือจกลงไปก็ได้คำแดงก้อนนึ่ง แล้วก็จึงจกไปแถมเต้าปะขุมข้าวก๋องใหญ่ ปากั๋นลงนายเรียกเอาป้อแม่ ป้อเอ๋ยแม่เอ๋ย มาเวยๆ มาจ้วยกั๋นขนคำตี้ขุมข้างเก๊าเส เก๊าเสานี้ ป้อยข้าวน้ำอาหารก็มีลงไก่ ปุงยิ่งใจ๋ละอ่อนกิ๋นก็บ่หยุดหย่อนต๋ามใจ๋ ซ้อส่วนจ้วยเสนากา ใจ๋ขนคำขึ้นบ้านก๋องก่อไว้ นี่นั้นนางจันตะ ตะลาในแม่อุสกะ ปนป้อได้ยินลูกแก้วปุตตาลงจากเกหาแอ่งอ่อง ก็หันเป๋นคำก๋องก่อข้าวน้ำก็มากนักหนา ผัวเมียสองคนปอสะหลังหัวใจ๋ เพราะหวั่นไหวไปมา ปูนดีอิจฉาอัศจรรย์ แต่เต้าบ่เกยอ่านแต่สอด ป้อบ่โขดว่าไหน และนาก็ปราโมทย์กำไม้มากำมาปัจจัย ปรากฏบ่น้อย ปุงละอ่อนตังหลาย กิ๋นเต้าใดก็บ่หมดบ่เสี้ยง เสียนาหรือจา คนตังหลายก็มาผ่อเงอ หมู่ญาติกาปี้น้องเสนาอามาตย์ พระเจ้า พระเจ้า พญาเจ้าธิราชก็ปากั๋นมาจาอัศจรรย์ งืดใบบ่เกยได้งาน อันนี้อานุภาพแห่งเตจริต แห่งกาลาตีได้สาย ได้เอาแกบใส่เข้าบาตรพระพุทธเจ้า ยามนั้นบ่ตันค่ำคืนวันลับด้อย ก็อันอานิสงส์ตวยมา เสนากาก็มีโสมนัสจมเจิญ ปกป่าเปื้อนเพื่อนเดียวกั๋น ยิ่งใจ๋กั๋นว่าหมู่เฮาตังหลายปี้น้องอันเกี่ยวข้องเป๋นเปื้อนกั๋น เป๋นดีอัศจรรย์แต๊หนอ ปากั๋นสร้างเจดีย์วิหาร กระตำบุญขาดเดียนลาดเป๋นตาน ส่งวิญญาณมาเปิดเกิดมาเป๋นอนาหารบุญต่อหน้า แล้วนายจันทร์ก็แบ่งปันเข้าสุวรรณคำแดงใสงามบ่เศร้าแก่หมู่กุมารตังหลาย หื้อกู้คนต๋ามใจ๋ต๋น เต๊สายปูนไว้ไปมัน หาบกั๋นเมือปิ๊กบ้าน ก๋ำลังแห่งเก่าปิ๊กปอกมาขน 7 วัน เอาไว้เฮือนก็มี หั้นแลนา บรรดาปิตา บรรดาบุตราแห่งต๋น ดุดาลูกฮักป้อแม่ ได้กำฝูงนี้เป๋นฝูงละอ่อน ก็มีใจ๋แต่เล่าจวนกั๋นนา พิจารณาเป๋นดีอัศจรรย์ หมู่ละอ่อนตังหลาย เขาก็ปากั๋นนา เขาเป๋นสามีภรริยากั๋น ของใผมันต๋ามโบราณปิ๊งแปง ตี้ได้แป๋งบ้าน เส้าคำแดงและเขือผูกเนื้อตั๋วกุมารสะหลีด ลงขันปันโจกปัน ปันจอปันปอน อื้อแก่ตังแต่แรกไปนา เมื่อนั้นเสนากะหนุ่มเนาก็สถาปนาเป๋น เศรษฐีภรริยาอกนางเตรียมตำ และนากุกุตานะบอกก่อวัดกุฏิ แต่สร้างไปนอกจะนา พระธาตุเจดีย์ต๋ามปิ๊นเป้าหนอ อามาตย์มนทินเสนาบดี ป้อกาตุนาดักเจริญภันเต และอย่างนี้มีความตระหนี่และนาต้านต่างใดในต๋ามปากั๋นตกแต่งซ้อมเยียบยอม อื้อดีผาถนาเป๋นเครื่องวิพากษ์เฮาตังหลายในพุทธศาสนาแก่ภิกษุสามเณร ป ประก๋านนึ่ง จักนิมนต์พระสังฆเจ้าต๋ามมีอายุวสาติกาแก่ภิกขุเจ้า 500 พระองค์ จักมากาละตังหลายบวชในศาสนา เศรษฐีได้สละตานเป๋นยังวิหารศาลากุฏิและบ่อน้ำ ตะโต ตั้งแต่แรกแปดนั้น มหาเศรษฐีภริยาเมียมิ่งเข้าของ ก็อวยตานกระตำบุญตี้กั๋นบ่ขาดใส่บาตรภิกขุสังฆเจ้า นิมนต์ผู้มีศีลปานอาคดแขดในศีลและธรรมกำกึ๊ดตลาบต่อเต้า แต่โกดแก้วบ่โกดแก้วลูกเมียไป น้ำต๋าบ่จุหลอกกำศอก มายาบ่เกินศิลา อันเป๋นตี้กำผ่านมาดปฏิบัติต๋ามพุทธบาทของธรรม จ๋ำศีลภาวนาสัตว์นี้ ยาวไปหันกายะวัตดีสัตว์นั้น บำเพ็ญธรรมกะเสี้ยงอายุขัย เอาต๋นไปเกิดตาวติงสา อยู่ในปราสาทสุวรรณคำแดงสาปิ ภริยาตุกาเสือมีภาวดี ตี้ก๋ำเนิดในต๊องแม่เสือโคร่ง อยู่องค์โดนดานกิมอาสมฤๅษี อุปนานายก๋ำเนิดเป๋นในต๊องเตวดาก่อน จึงน้อมมาตั้งปราสาทเกิดร่วมห้องประเทศต๊องเดียวกั๋น ตุมเออันว่าต้านตังหลาย จุ่งได้บำเพ็ญปัจจกรรม จะได้ฮักษาศีลเมตตาภาวนา กรรมกรรมปนา ก็ได้เถิงสุขสามประก๋านนี้ ติตัง กิริยาสังวนา สุริยะแห่กำผูกต้นสอง ก็บังคมสมเด็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพได้เตสน์น้ำเตสน์ธรรม สุริยาแห่กำผูกต้นสอง ก็หมายมีศรัทธาต้านเจ้าภาพก็คือแม่เพ็ญขาวเตี้ย และนายอเนกชัยกวิน ตี้ได้ทำบุญอุทิศ แม่เพ็ญขาวเตี้ยอุทิศส่งกุศลหื้อกับป้อน้อยปัน แม่เงิน จินาอิ และนายอเนกชัยกวินอุทิศส่งกุศลหื้อกับป้อสอนชัย และแม่บัวผาเทพกุณา บ้านหนองน้ำทุ่ง และก็แม่สุขแก้ว สอนศิลาภรณ์อนุสรณ์ ได้อุทิศบุญกุศลหื้อกับเจ้ากรรมนายเวรกับจบแล้วศรัทธาญาติโยม ก็อาตมาภาพก่อนตี้จะได้สรุปเนื้อธรรมก็อนุโมทนาสถานีวิทยุตี้ฮับขึ้นสัญญาณต่อจากตี 5 เถิง 7 โมง แต่อาตมาภาพอยู่หง 6 โมง อนุโมทนากับเจ้าของสถานีวิทยุบ้านทุ่งเรดิโอ 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีของป้อดม และสถานีวิทยุคลื่นธรรมะของชุมชนห้วยตองสัก วัดห้วยตองสัก 98.75 จอมตอง เจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเชียงใหม่ และสถานีวิทยุมนต์เสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม และสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำพูน 103.75 และสถานีวิทยุเสียงธรรมจากวัดจันทร์ 103.50 อำเภอกัลยาณิวัฒน์ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 และสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 และสถานีวิทยุเสียงใสเรดิโอ อำเภอท่าวังผาง จังหวัดน่าน 100.75 และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด 90.75 อำเภอฮอด จังหวัดเชียงใหม่ และสถานีวิทยุน่านฟ้าเรดิโอ 101.75 ตำบลป่าแดด อำเภอเมืองเชียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ เวียงป่าเป้า และสถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเชียงใหม่ 103.50 สถานีวิทยุล้านนาเรดิโอ สบปราบ จังหวัดลำปาง 95.75 และสถานีวิทยุคลื่นพุทธศาสนา การศึกษาวัฒนธรรม วัดฝายหิน 104.50 วัดฝายหิน และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ 103.00 อำเภอเมือง จังหวัดลำปาง อนุโมทนาสาธุเน่อ ตี้ได้เกาะเกี่ยวสัญญาณกั๋นมาปันไปเนาะ หื้อผู้เฒ่าผู้แก่ หื้อคนตังหลายได้ฮับฟัง อาตมาภาพอนุโมทนา ญาติโยม น้ำธรรมกำสอนตี้ว่าสุริยาแห่คำผูกถ้วนสองนั้น เสนกะ เสนกะพร้อมด้วยหมู่ธิดาตังหลาย ละอ่อนตังหลาย ต้านตังหลาย ได้ไปก๋านสร้างเจดีย์ทราย สร้างวิหารจำลอง ว่าเฮาเกิดมาคนนั้นจะผาถนาอะหยัง ถ้าแป๋งวัดแป๋งวาแล้วจะผาถนาอะหยัง เสนกะก็จะถามคนตังหลาย แต่มีแม่ญิงคนนึ่งจื้อว่านางสุชาดาเนี่ย มันน้อยใจ๋ น้อยใจ๋ว่า โอ้ เสนกะเนี่ย อยู่ตวยกั๋นมาเมินนานละ บ่ฮักเฮาน้อยสักหน้อย น้อยใจ๋ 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 เพราะว่าเสนกะก็ไล่ถามก่อน นางสุชาดาน้อยใจ๋ เพราะว่าอยู่ตวยกั๋นมาเมิน ยังบ่ถามเฮาก่อน ไปถามหมู่แม่ญิงมันหกคนเนี่ย น้อยใจ๋ว่าเสนกะบ่ฮัก เพราะว่าเสนกะจะจัดงานฉลองพระธาตุเจดีย์จำลองตี้เขาแป๋งไว้นอกเมือง ต้านตังหลาย ฉลองกั๋น บางคนก็แต่งแป๋งเป๋นตุ๊เจ้า บางคนก็ผาถนาจะเป๋นผู้ตี้เป๋นแม่ตุ๊ บางคนจะผาถนาเป๋นตุ๊เจ้า ต่างคนก็ผาถนาก็แต่งเป๋นกั๋น แห่ก๊องแห่กองเดือดกั๋นซาวๆ ต้านตังหลาย แล้วมันมีต้นไม้ต้นนึ่งกวางอยู่ในหั้น มีจ๊ากิ้มตั๋วใหญ่ โอ้ จ๊ากิ้มนี่มีตั๋วใหญ่เมื่อใด หมดตั๋วตั๊กโตนี่กะ อาตมาภาพขี้กั๋วเนี่ย หันแค่จ๊ากิ้มก็จะโดดละ จ๊ากิ้มตั๋วใหญ่เนี่ย ต้านตังหลายได้ยินเสียงละอ่อนเขาเดือดกั๋น แป๋งเสียงก๊องเสียงกอ ไห้ไห้หุยหุยเล่นกั๋นลอ แต่งเป๋นลิเกหื้อพ่องเนี่ย แต่งเป๋นจ๊อยเป๋นซอกั๋น จ๊ากิ้มตั๋วสะดุ้ง ตกใจ๋ โดดออกจากกวางไม้นั่นมา จากฮูไม้นั่นมา โดด จ๊ากิ้มตั๋วนั้น โดดไปตางใด โดดไปหานางสุชาดา เข้าผ้าสิ้นหั้น นางสุชาดาหุยก่ะต้านตังหลาย ตี้หาบเล่นกั๋นนะ ตี้ใบ้เป๋นแม่ก๋าน สวะ เฮี้ยฟึเฮี้ยฟื้นฮะ แล้วก็จ๊ากิ้มก็ตกใจ๋ โดดไปหาละอ่อนมัน โดดไปหาคนนั้น โดดไปหานี้ โดดเข้าสิ้นเข้าเสื้อ ละอ่อนตังหลายก็ฮ้อย อี่ป้อ อี่แม่ จ้วยกำ จ้วยกำ แมงอะหยังบ่ฮู้ เสียงนี้ก็เนืองนานเดือดกั๋นไป ทั่วทิศทั่วสาย ศรัทธาญาติโยม เดือดเนืองนานกั๋น คนตังหลายก็ว่า โอ้ ละอ่อนตี้ไหนมาไห้มาหุยตี้หั้น เสียงละอ่อนไห้หุยเนี่ย งัวควายปอเง่อผ่อเนี่ย ต้านตังหลาย ปะโด มันเสียงดังบ่ดังนี่ก่ะ อี่ป้ออี่แม่ตังหลาย ไห้หุยกั๋น หมู่คนตังหลายก็ฟังว่า เออ เสือเกิดขึ้นก้า โดดวิ่งมา โดดมากำขวานกำมุยกำสะปะสะปัน กำมา มาหันใส่ละอ่อนนั้นก็เดือดด่าละอ่อนต่างๆ นานา ต้านตังหลาย โอ้ คนตังหลายว่า อันนี้มันขืดแล้วเนี่ย สูเขาเยียะบ่ถูก ลิ้นบ่จ้างแล้วเนี่ย แป๋งวัดแป๋งวา เอาขี้ดินแป๋ง เอาขี้ทรายแป๋งอย่างอี้อะ แป๋งปวยหลวงมันบ่ใจ้อะ ตั๋วขืดเนี่ยน่ะ ด่าหัวละอ่อนต้านตังหลาย หมู่คนใหญ่ตังหลายก็เตะศาลา เตะน้ำบ่อ เตะพระธาตุเจดีย์ เตะวิหารตี้เอาขี้ทรายแป๋งหั้น ตี้สมมุติอันนะ เอาลุมนเสนากะได้หันอย่างนั้น โอ้ ก็เลยปาหมู่กุมารธิดาตังหลายตึงหกเจ็ดคนนั้นปิ๊กบ้าน ได้ก็ได้ โอ้ เฮาได้แป๋งแล้วเป๋นหยังละ กึ๊ดว่าเอาเป๋นเจตนาดี เสนากะก็ปากั๋นไป ต้านตังหลาย ปากั๋นไปบ้านของป้อเปิ้น จื้อแม่จันตา ป้อของเสนากะเนี่ย แม่จื้อว่าจันตา ป้อจื้อว่าสุกาละ เป๋นป้อของเสนากะ ไปแผว โอ้ เสนากะหันป้อแม่ ป้อแม่หันเสนากะก็ มึงไปเล่นตี้ไหนมา ไอ้น้อย ปาละอ่อนไปเนี่ย มันก็ขี้สุมขี้ทรายอะ ก็เกิดอินดูลูกเต้า ก็บ่ได้กิ๋นข้าวเน่อ ข้าวมีปื๊นหั้นเน่อ มีตี้เสามงคล ปากั๋นไปขุดกิ๋นเน่อ ละอ่อนนั้นก็นึกว่า ป้อแม่หื้อประชดเนาะ ปากั๋นมาขุด ต้านตังหลาย ปาไปขุดปะปะใส่ฮูเนี่ย เสนากะก็เอามือเขาจกไป ต้านตังหลาย จกเข้าไป ปะได้คำลิ่มนึ่งเนี่ย ก็ขุดไปแหม โอ้ ขุดไปอาหารด้วยก็ ตี้ป้อแม่บอก ละอ่อนก็กิ๋นจ๋นบ่เสี้ยงบ่ซ้ำ ก็ โอ้ ก็ปากั๋นขนคำน่ะ ขึ้นไปไว้บนบ้านแล้วก็ฮ้อง อี่ป้อ อี่แม่ มาผ่อเนี่ย ป้อแม่ก็สะดุ้งตกใจ๋ ก็เงือดใจ๋ว่า โอ้ เป๋นอย่างอี้ไปเหีย เป๋นเงินเป๋นคำ คนตังหลายก็ฮู้กั๋น ต้านตังหลาย ฮู้กั๋นก็แล้วปากั๋นมาผ่อ เง้อผ่อ เสนกะก็เลยแบ่งทรัพย์สมบัติ แบ่งเงินแบ่งคำหื้อละอ่อนหกเจ็ดคนตี้อยู่เล่นตวยกั๋นมาหั้นน่ะ หื้อเขาหาบปิ๊กบ้าน จ๋นปอใจ๋ ละอ่อนหมู่นั้นก็หาบคน หาบปิ๊กบ้าน 7 วันก็ตี้แบ่งกั๋นนะ บ่เสี้ยง ต้านตังหลาย เพราะเสนกะก็เลยบอกว่า เออ หมู่เฮาเนี่ย ตี้เฮาได้อานิสงส์ ตี้เฮาได้เป๋นอย่างอี้นะ ก็เพราะว่าเฮานั้นได้ไปกั๋นสร้างบุญสร้างกุศล ได้ไปสร้างทำแป๋งวัดแป๋งวาแป๋งอันนี้ เพราะกุศลเฮาได้กึ๊ดวัดกึ๊ดวาจ๋ำลองเนี่ย เฮาเถิงมีเงินมีทอง เฮาป๊นจากใจ๋ตุ๊กขะแล้วเนี่ย เสนกะก็เลยบอกว่า ตั้งตั๋วได้เป๋นเศรษฐี แล้วก็ได้เอาหมู่นั้นน่ะมาเป๋นลูกเป๋นเมียเหีย มัดตี๋นมัดมือกั๋น แล้วก็ได้สร้างวิหารแต๊ ต้านตังหลาย สร้างวิหารแต๊ สร้างวิหาร สร้างวัด สร้างวา สร้างน้ำบ่อ สร้างอันนี้จ๋นจบ แล้วก็ทำบุญฉลองถวายหื้อกับพระพุทธเจ้าเฮาตี้วิหารเชตวัน อันนี้แหละศรัทธาญาติโยม ธรรมเรื่องนี้ก็สอนหื้อเฮาเนี่ย เปิ้นหื้อเฮาเนี่ย ละจากศีล ละจากก๋าน ละจากตานศีลภาวนา ถ้าใผหมั่นกิ๋นหมั่นตานเนี่ย ศรัทธาญาติโยม อาตมาภาพเจื้อเรื่องนี้นะ ใผหื้อตานก็หมั่นได้ ใผมีศีลก็ทำหื้อเฮาหน้าต๋างามเบิกบาน ใผมีภาวนาก็เกิดปัญญา เรื่องจริง สักวันนึ่งมันก็จะเป๋นผลตี้เฮาได้ทำไว้ แต่ก่อนเนี่ยเปิ้นทำแต๊มันก็เกิดแต๊ ต้านตังหลาย บ่าเดี่ยวนี้เฮาจิตใจ๋เฮามันบ่มั่นคง บางครั้งเฮาจะไปหั้นไปนี่ก็อาจจะโขดจะเกลียดกั๋น อันนั้นเถิงปู่อาจ๋ารย์เปิ้นเถิงสุมมา ครัวตานเฮาเนี่ย แล้ววัดวายังเกิดขึ้นในสมัยตี้เสนกะเนี่ย ได้เงินได้คำได้ปากั๋นสร้างวัดสร้างวาโดยตลอด เนี่ย ธรรมผูกนี้จื้อว่าสุริยาแห่งคำผูกถ้วนสอน เปิ้นก็ได้สอนหื้อเฮาน่ะ ได้กิ๋นได้ตานสร้างบุญสร้างกุศล วันนี้เป๋นวันศีลวันธรรม ศรัทธาญาติโยม อี่ป้ออี่แม่ก็ปากั๋นไปทำบุญสุนตานเน่อ ไปสร้างบุญสร้างกุศล บุญกุศลนั้นก็จะได้ส่งหื้อเฮานั้น ไปหื้อเกิดตี้สิ่งตี้มันบ่เกิด มันก็จะบ่เกิดขึ้น ต้านตังหลายก็นับว่าเฮา หมู่เฮาต้านตังหลายตี้ปะกั๋นอยู่ตะวาเนี่ย ต้านตังหลายตี้อาตมาภาพปะกั๋น 10 ป๋ายคนเนี่ย นับว่าเป๋นบุญนะ ถ้าบ่มีบุญเฮาจะได้ปะได้เจอกั๋น อาตมาภาพขอบคุณคนเฒ่าคนแก่เนาะ ขอบคุณครูบาป่าแงะตี้เอิ้นว่า โอ้ ต้านพระครูมาเน่อ คนก็หลั่งไหลกั๋นขึ้นไป แต่ว่านี่เป๋นศิลปินเดี่ยว ไปเมื่อลูนเปิ้น ต้านตังหลาย ไปเมื่อลูนเปิ้น ปะครูบาคัมภีร์อะ เปิ้นก็ต้อนฮับขับสู้ดี ครูบาอาจ๋ารย์ โอ้ ตังเวียงป่าเป้าอะ น้ำจิตน้ำใจ๋เปิ้นดีแต๊ๆ ต้านตังหลายตี้อาตมาภาพไปนะ เพราะน้ำจิตน้ำใจ๋ น้ำจิตน้ำใจ๋เป๋นน้ำตี้บ่เสี้ยงบ่ซ้ำนะ ต้านตังหลาย เงินทองยังเสี้ยงอยู่นะ กิ๋นหมดกิ๋นเสี้ยงอยู่ อันนี้อาตมาภาพก็ขอขอบพระคุณปี้น้องศรัทธาญาติโยม ขอขอบคุณแม่อุ๊ยตี้เปิ้นโทรมาหาอาตมาทุกสายเน่อ ต่อไปนี้เป๋นสายรวมเลยเน่อ ตันใผตันมันเน่อ อ้าว ตันใผตันมัน ใผจะโทรก็โทร เวลาก็ใก้ วันนี้ก็ดีจะได้ออกขึ้นวิหารละ ศรัทธาญาติโยม คนก็เริ่มมากั๋นหั้น ก็ 0828857225 ว่าจะใด ถามฟังแล้วเป๋นจะใด แม่อุ๊ยคนใดฟังแล้วเป๋นจะใด ม่วน ม่วนนี่บ่เอานะ เออ ฟังแล้วเป๋นจะใด ฟังแล้วมีความฮู้สึกจะใดอะ เอาความฮู้สึกตั๋วเก่าเนี่ย สมมุติว่าโทร แม่อุ๊ยนี่อยู่บ้านนี้ แม่อุ๊ยนี่จื้อบ้า จื้อแม่แก้ว เออ สมมุตินะ แม่อุ๊ยจื้อแม่น้อยเน่อ แม่น้อยอันบ้านโป่งเน่อ เนี่ยนะ ฟังแล้ว โอ้ สบายอกสบายใจ๋ แม่มีก๋ำลังใจ๋ มันก็ดีละ โทรบอกตี้อยู่ตี้กิ๋นตี้นอนเฮาตวยเนาะ เอาโทร 0828857225 อ้าว โทรเน่อ ใผโทรไปก็โทรมา อ้าว มาแล้ว ศรัทธาญาติโยมมาแล้วฮะ จะได้ออกนะ เอาเถิงเลข 9 เด้อ 10 นาที เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว ศิลาภรณ์เน่อ แม่สุแก้วว่ามา เจ้า ได้ฟังธรรมสุริยาหอคำเนี่ย ม่วนแต๊ม่วนว่า โอ้ มีสาระประโยชน์นักแต๊ นักกา เจ้า ได้ไหว้พระโดยต้านพระครู ได้ฟังธรรมโดยต้านพระครูแล้วเด้อ ยินดีแม่เน่อ ได้ฮับแล้วเน่อ เจ้า ฝากป้อเป่งเข้าไปเผียวแล้วเนาะเจ้า บ่ปะ ขอบคุณ บ่ปะ ป้อเป่งเน่อ เปิ้นบ่ปะเฮาเน่อ เจ้า สักวันจะได้ไปแอ่วหาเน่อ วัดหนองเหียงนะเจ้า เจริญปอนนะแม่เน่อ เจ้า ไหว้สา เจ้า สาธุ แม่สุขแก้ว เจริญปอน ไหว้สาเจ้าค่ะพระครู แม่เพน เจ้า ชัดเจนเด้อ ได้ยินชัดเจนเนาะ ได้ยินแล้วเนาะ ได้รอปอนกำเนิด ได้รอปอนเน้อ เจ้า ขอตามสายเลยเจ้าค่ะพระครูเจ้า เออ นั่นก็ยินดีเน้อ ดีเนาะเจ้า ชัดเจน เจริญปอน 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 ไหว้สาเจ้าค่ะพระครู แม่อมร นั่น เจ้า สายรวมละ แม่อมร อ๋อ เจ้า วันนี้ก็ทำนี่ก็ได้สาระดี เออ สอนจะดีเนาะ เออ หื้อเฮากิ๋น หื้อเฮาตานน่ะ แม่อมรเนาะ เฮากิ๋นเฮาตาน ว่าแม่นแล้ว วันนี้แม่ก็จะไปวัดเหมือนกั๋น เออ ยินดีเน้อแม่เน้อ เจ้า เจ้า อ่ะ เจริญปอน แม่อมร เจริญปอน ครับ กราบไหว้สาครับ ท่านพระครู ว่าจะได้ป้อบุญธรรม ฟังแล้วก็ได้คติสอนใจ๋ดีเนาะ เออ ใจ๋ดีก็เก็บไว้ใจ๊เนาะ แน่ครับ วันนี้ไปทางใด วันนี้ไปป่าแง่น้ำว้า ท่านมาว้าครับ อ่ะ ไปแต่ว้าละ ไปคนเดียว ศิลปินเดียวอ่ะ โอ้ แล้วเปิ้นก็มาอ่ะ มา ม่วนเด้อลอ เออ แต่ว่าเปิ้นก็มาบ่ตานเปิ้นนี่กะ ปะขวาย โอ้ มาขวาย มาแข่งกั๋นคนเดียวนี่เนาะ มากั๋นคนเดียว ว่าจะลวดไปโป่งหนอง บัดเถิงสะกำนี่กะ เออ ยินดีเน้อ จะเถิงนะ เออ ว่าโอกาสหน้าเถิงแน่นอน ยินดีเน้อ ครับ จ้ะ ครับ ครับ ไหว้สาครับ เจริญปอน เจริญปอน ไหว้สาเจ้า แม่หยัง แม่บัวดอยเจ้า แม่บัวเขียว แม่บัวเขียว เจ้า บนดอย ว่าเจ้าบ่ไปเที่ยวบัวดอยแล้วกะเจ้า ไปกะ แม่เขียวอยู่ตรงไหนตรงนี้ ห้วยส้มป่อย อยู่บัวดอยนะเจ้า ส้มป่อย อ๋อ อ่ะ ฮ้อนบ่ตอนเนี้ย ตำบลเฮาอะ ฮะ ฮ้อนก่อ ฮ้อนก่อ บัวดอยเนี่ยเย็น โอ้ จะไปสักวันจะเย็นน่ะ ไปนอนบนวัดสักกำเนาะ โทรหามาเด้อ เออ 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 วันนั้นโทรหาบ่ฮับเนี่ย อันนั้นเนี่ย เออ เออ ฮับโทรหา ถ้าก็โทรมา บ่ฮับสายเหมือนกั๋นวันนั้นเนี่ย อ๋อ ยินดี ยินดีแม่เน้อ เจ้า ยินดี เจริญปอน เจริญปอน แม่บัวเขียวบนดอย ห้วยส้มป่อย เจริญปอน เจ้า ข้าไหว้สาเจ้า แม่หยัง แม่มาลีเจ้า แม่มาลีอยู่ตี้ไหน อยู่ลำปางเจ้า ลำปางบ้านหยังแม่ แม่อยู่บ้านห้วยหีเจ้า อยู่ต้นธงไทย ก่ำลังโทรมาได้ก่ะเนี่ย ห้วยหี ห้วยหี เจ้า ก่ำลังโทรนี่เจ้า แม่ได้ฟังกี่โมงมา แม่ฟังตี 4เจ้า ตี 4 ใผกดหื้อแม่ กดคนเดียวเจ้า อายุเต้าใดเนี่ยแม่ 62เจ้า 62 ฟังแล้วเป๋นจาใด โอ้ ดีใจ๋ แล้วก็มันม่วน แล้วก็มันมีสติสอนใจ๋ทุกอย่างเจ้า แม่ก็ฟังวันติ๊ดเน่อ อาตมาวันทุกวันติ๊ดเน่อ เจ้า ยินดีนะแม่เน่อ แม่มาลี เจ้า เจริญปอน ฟังแม่ทุก แม่เจริญปอน ไหว้สานะพระครู แม่ เอ๊ะ เดี๋ยวก่อนนะ แม่ก่อนนี่ นี่ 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 เนี่ย คำปาน ประดับสันติเจ้า แม่คำปานเนี่ย เนี่ย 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 แม่คำปาน ว่าจะได้แม่ ว่าจะได้ ฟังแล้วมันมีสติสอนใจ๋ดีเนาะนะเนาะ เออ เนี่ย แม่ไปวัดก่อ ไปกะ วันนี้แม่ไปรอพระอาจารย์ของคำเจ้า อ๋อ อาตมาไปต๋อนบ่ายเว้ยแม่ อ๋อ แม่ไปเมื่อไหร่ เออ อันเนี้ยอาตมาไปต๋อนบ่าย บ่าย 2 เพราะอาตมาไป ยินดีแม่เน่อ เจ้า แม่ แม่คำปาน เจริญปอน เจริญปอน ไหว้สาเจ้า เออ แม่ทองเนี่ย แม่นก่อ เจ้า เออ แม่ทอง แม่ทองลี้ ท่านพระครู ท่านพระครูเตศน์ธรรมน่ะ มีสาระดี เออ เออ ฟังแล้วเป๋นจาใด สาระดี มีความฮู้ดี ยินดีแม่นะ ได้ฟังสองผูกกั๋นน่ะ เออ ได้ฟังสองผูกอยู่ เออ ติ๊ดแล้วกับติ๊ดนี่ เออ ติ๊ดก่อนนั้นบ่ได้ฟังไปไหน ไปไหนวะ มันวิทยุบ่มีถ่าน เออ ซื้อใส่หน่อย ซื้อเกียมไว้เน่อ วันติ๊ดมานะ เออ ซื้อไว้หั้นสองชุดก่อน เออ ยินดีนะแม่ทองเน่อ เออ ก๋ำลังใจ๋ท่านพระครูเน่อ ยินดีเน่อ เจ้า สาธุ เจริญปอน สาธุ เออ เกียมถ่านไว้เน่อแม่ทองเน่อ เจริญปอน เจ้า ท่านพระครู อยู่ตี้ไหน ยายบ้านอยู่บ้านบวก แม่หลง เออ บ้านบวก แม่หลง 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 หลีเนาะแม่ เจ้า หลีเนาะแม่เนาะ เจ้า หลี หลี เคยโทรไปตลอด เออ เออ ได้ยินละ เออ จ๋ำได้ละ นี่นะ เจ้า เออ ยินดีแม่เน่อ ฟังว่า เออ มี จิตสนใจ๋ เออ ดีเนาะ ยินดีนะ เป๋นก๋ำลังใจ๋ เจ้า คนเฒ่า อันจะยินดี เจริญปอน เจริญปอน ไหว้สาท่านพระครูครับ เอ้า ป้อหนาน ป้อหนาน ครับ เสียงก้อง เสียงกอง เสียงฮ้อง ตำเขา เสียงตุ๊เจ้า เท่ๆ ครับ โอ้ ผมก็ เออ ม่วนใจ๋มากครับ ม่วน ม่วนหนานี่ ปี้น้อง ป้อหนาน ป้อหนาน ป้อหนานนี่ก็ ครับ ป้อหนานประเสริฐครับ ประเสริฐ ป้อหนานแดง อำเภอหนองไผ่นั่นครับ ประเสริฐ ประเสริฐ เอา ฟังแต่เจ๊ามาเนาะ ครับ เจ้า ฟังสถานีนาน้อยนะครับ ชัดเจนดีครับ ยินดีป้อเน่อ ครับ ฟังแล้วยังแต่เขาก็เปิดใจ๋หื้อแก่ครู เออ เจริญปอนนะป้อเน่อ ครับ เจริญปอน เจริญปอน เออ มาตานท่านพระครูครับ ท่าน อุบาสกอยู่ไหน เออ ผมครับ ป้อหลวงน้อยครับ ป้อหลวงน้อย ครับ อยู่บ้านสันติสุขครับ เอ๊ะ ป้อหลวงน้อยนี่อยู่สันติสุขตี้ไหนเนี่ย เออ อยู่วัดพระธาตุแม่จีดีอะ แม่จีดีครับ โอ้ ปู๊นก่อน หลวงน้อย ครับ ครับ อ๋อ อยู่สันติสุข อันเวียงป่าเป้าเนาะ ครับ เวียงป่าเป้าครับ อาตมาก็อยู่สันติสุข เคยโทรมาหาท่านพระครูหลายครั้งแล้วครับ อ๋อ สันติสุข อ๋อ ดีๆ เน่อ เคย ครับ ครับ ว่าจะได้ เสนากะ ฮะ เจ้าเสนากะนี่แต่ก่อนนี่มันเป๋นพระเอกในนางติ๊กสองเนาะ เออ เสนากะเนี่ย เออ นางติ๊กสอง เออ ดีกะ เสริมไปเลย เสริมไปเลย เออ ตี้พระรถเมลีนั่นนะ เออ พระรถเมลีตี้คนเอาเป๋นสานางติ๊กสองอะ เออ เสนากะนี่นะ ครับ สุดยอดเลยเนาะ ครับ ครับ อ่ะ ฟังตรงหน้า เสนากะจะเป๋นจะได้ ฟังต่อเน่อ ครับ ครับ เจริญปอน นี่ เอ้า ศรัทธาญาติโยม อ่ะ โทรมา ใคร อ่ะ เจริญปอน สวัสดีครับพระครู เออ แม่สุทัศน์ เจ้า โอ้ ข้าได้คำสั่งหาบนะ น่ากะ ข้าได้คำสั่งหาบนะ แม่สุทัศน์เนาะ โอ้ ก็คือมาสร้างบ้านสร้างเมืองสร้างวัดสร้างวา เนาะ แต่น่ะ เสนากะนี่นะ แจกร้อนเขาว่า แจกจมูกไปเดียว ลองเป๋นฮาวมาอีก อารักษ์ว่าคนเดียวอะ เจ้า เปิ้นมีสัจจะแล้วเนาะ เมื่อก่อนมันใส่ศักดิ์สิทธิ์เนาะท่าน ศักดิ์สิทธิ์กะ มันมีสัจจะ มันแบ่งกั๋น แล้วบ่ได้ไม่อยากซ้อนกั๋นกะ เออ เนี่ย ไม่อยากซ้อนกั๋นนะ ยินดีแม่เน่อ เจ้า เอ้า สายสุดท้ายจะจบแล้ว เอา เจริญปอน ว่าได้ อยู่ไหน เจริญปอน กราบไหว้สาเจ้า อยู่ตี้ไหน อยู่ลำกวางแป้เจ้า โอ้ แป้ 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 ลำกวาง แม่ เจ้า แม่จื้อหยัง จื้อแม่ประนอมเจ้า แม่พะนอน แม่ประนอม เออ แม่ประนอม เจ้า แม่ประนอมบ้านหยัง อยู่บ้านเมืองปึ่งเจ้า อ๋อ ลำกวางเนาะแม่เนาะ เจ้า ฟังทุกวันเจ้า ฟังทุกวัน ก่ำลังโทรหาอาตมาครั้งนี้ก้าแม่ประนอม เจ้า โทรแล้วบ่ติดเจ้า บ่ตันเปิ้นเจ้า บ่ตันเปิ้น ฟังแล้วเป๋นจาใด ฟังแล้วมีคติสอนใจ๋เจ้า เฮาก็เอาคำมาแบ่งกั๋นได้ เจ้า ยินดีแม่ประนอมนะ เจ้า เจริญปอน แม่ประนอมลำกวาง เจริญปอน ไหว้สาครับพระครู อั้น ป้อบุญมีสุดท้ายเนาะ ครับ อ๋อ ป้อบุญมี ครับ เมืองก๋าง ทำดีมันได้ดีทั้งนั้นเนาะ น่ากะ แต่ฟังแต่เจ๊ามาเนาะ โอ้ ฟังท่านเจ้าละ เป๋นก๋ำลังใจ๋ท่านเน่อ เออ ยินดี ป้อบุญมีตี้เป๋นก๋ำลังใจ๋หื้ออาตมาภาพนะเนาะ ครับ เอ้าละ เวลาหมดพอดี เอ้า เวลาหมดพอดีเนาะ สุมาเน่อ ปี้น้องศรัทธาญาติโยมเนาะ อาตมาภาพใจ๋ก็ใค่อยู่กับศรัทธาเนี่ย สักเกิ่งวันบ่ได้ไปไหนเนาะ แต่จ๋ำจากจะต้องจ๋ำใจ๋จากศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ตี้โทรหาอาตมาภาพ ในวันนี้ก็โทรมานักหนาปาป้าน ศรัทธาอันเก่าก็มี อันใหม่ก็มี แม่น้อย หาแม่น้อยแม่หยวกนะ แม่น้อยปุ้นมาละ สันโป่งมาละ แม่สุแก้วศรีเตี้ย แม่เพ็ญ แม่อมร หาดอยข้าง ป้อบุญธรรม โป่งหนอง แม่บัวเขียวบนดอย ห้วยส้มป่อย แม่มารีลำปางเน่อ และก็แม่คำปัน เหล่าสันปิง แม่ทองลี้ แ แม่บวก แม่อุ๊ยหลง ป้อหนานประเสริฐ นาน้อย และป้อหนานน้อย สันติสุข เวียงป่าเป้า แม่สุทัศน์ ตุ้งปี้ และแม่ประนอม หลงกวาง และก็ป้อบุญมี เมืองก๋าง สุดท้ายตั๊ดนี้ ศรัทธาญาติโยม ความจริงอาตมาภาพอยากอยู่กับศรัทธาไปเมินๆ แต่ต้องมีภาระ ซึ่งวันนี้ก็เป๋นวันศีลวันธรรม ศรัทธาเปิ้นมาวัดแล้ว เฮามาจัดรายการก็บ่สะดวกสบาย ในต๋อนเจ๊านี้อาตมาภาพก็อนุโมทนาทุกสถานี เจ้าของสถานีตี้ได้เกาะเกี่ยวสัญญาณกั๋นไปเนาะ และอนุโมทนากับต้านเจ้าภาพตี้มีน้ำจิตน้ำใจ๋ เป๋นกัณฑ์เทศน์หื้ออาตมาภาพในต๋อนเจ๊านี้ ก็หลายผู้หลายคนตี้อาตมาภาพได้เอ่ยนามมาเนาะ และอนุโมทนากับศรัทธาญาติโยมตี้อาตมาภาพไปตะวา ก็มีแม่ลายผับเตจะพร้อมด้วยคนหลายคน 10 กว่า 50 หรือว่า 20 คนตะวานี่ ตี้อู้กั๋นบนวิหาร อาตมาภาพก็บ่สามารถตี้จะอยู่กับศรัทธาญาติโยมไปเมินได้เมื่อตะวา เพราะว่ามันจะค่ำ เพราะอาตมาภาพไปต๋นเดียวกับศรัทธาสองสามคน ศรัทธาญาติโยม ขอบคุณครูบาอาจ๋ารย์ ครูบาคัมภีร์ และตุ๊ลุงปะแงะเนาะ ตี้ได้ต้อนฮับขับสู้อาตมาภาพเกล้ากระผม บุญกุศลตี้ต้านตังหลายได้ทำแล้วก็ขอหื้อเป๋นบุญเป๋นกุศลก้ำจูอุดหนุนกั๋นยังตั๋วต้าน หื้อคลาดแคล้วยังโรคภัยนานาชนิด ขอหื้อต้านนั้นหื้อเป๋นตี้ฮับ ตี้นับถือของคนทั่วไปในทิศตังสี่เน่อ ครูบาตังสองรูปสองต๋นตี้หื้อก๋านต้อนฮับเกล้ากระผมตะวา และศรัทธาญาติโยมทุกคน ขอบคุณศรัทธาญาติโยมตี้โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ในเจ๊านี้เน่อ ติ๊ดหน้าปะกั๋นใหม่ ติ๊ดหน้าปะกั๋นใหม่ ตั้งแต่เวลาตี 4 เถิงเวลานี้แหละ ศรัทธาญาติโยม ใผตี้โทรบ่ตันก็โทรเข้ามือถือส่วนตั๋วได้ ติดต่ออู้จ๋าได้ทุกเวลา 087 177 4469 เอาแหมกำ 087 177 4469 087 177 4469 เบอร์ส่วนตั๋ว โทรได้อู้จ๋าได้ทุกเวลา นอกจากมีกิจนิมนต์ และจะโทรปิ๊กไปอู้จ๋ากับแม่อุ๊ย แม่อุ๊ยเน่อ อยู่ดีมีสุขกั๋นกู้คู่กู้คน สมดังคาถาบดีขององค์สรีพระสัมมาสัมพุทธเจ้าตรัสเตสนาว่า ยายเพน เอาน้ำหยาดเน่อ หยาดหยาดเน่อ อาตมาภาพจะขึ้นปอนแล้วนะ ยะถาวะริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินังเปตานัง อุปะกัปปะติ อิจฉิตังปัตถิตัง ตุมหัง ขิปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีละ อัจจะ ในวันนี้ก็หากเป๋นวันดี ทิถีอันวิเศษ เหตุนั้นก็หมายมีศรัทธาแม่เพ็ญขาวเตี้ย และนายอเดชชัยกวิน ได้ปู๋จาเอาพระธรรมเตสนา และแม่บัวผา เทพกุณา บ้านหนองน้ำทุ่ง และศรัทธาแม่สุขแก้ว สอนศรีนุสรณ์ บ้านศรีลาพร ศรีเตี้ย ตลอดเถิงศรัทธาป้อเปง แม่จันแสง ใจลังกา และแม่ไหลผับเตจะ พร้อมด้วยคณะตี้ได้มาปู๋จาในกัณฑ์เตสน์ในวันนี้ ก็ขอหื้อเป๋นบุญเป๋นกุศล ก้ำจูอุดหนุนยังต้านตังหลาย กู้คู่กู้คน สมดังคาถาบาลีว่า สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง